26، އެހެންވީމަ 26ގަ މީތި ބާއްވަން އަޅުގަނޑުމެން އެކަށީގެންވާ މިންވަރެއްގަ މި ދިރާސާ ކުރުމަށާ ކަންކަން ކުރުމަށް ވަގުތު ނުލިބޭނެތީވެ ވީހާވެސް އަވަހަކަށް މިއަދު މި ސްލޮޓަށް އަޅުގަނޑުމެން ކިޔަން ޖެހުނީ. ދެން އެކަމަށްޓަކާ މާފަށް އެދެން އިނގޭތޯ. ތިބޭފުޅުންނަށް، ތިބޭފުޅުންގެ ޝެޑިއުލަށް ދަތިތަކެއް ފަހަރެއްގަ ދިމާވެދާނެ. بسم الله الرحمن الرحيم. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތު މަޖިލިސް ފެށުނީ. މިގަޑިއަށް ކުރިއަށް މިގެންދެވޭ ޝަރީއަތުގެ މަޖިލީހަކީ ކްރިމިނަލް ކޯޓުގެ 145(B)(8) ބްރެކެޓް 214-218-2022 ބްރެކެޓް ބަންދު، އޮބްލިކް ބްރެކެޓް 2024 ބްރެކެޓް ބަންދު، އޮބްލިކް 02 ކޯޓު އަމުރު އިސްތިއުނާފް ކުރުމަށްޓަކާ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުގެ ފަރާތުން މި ކޯޓަށް ހުށަހެޅުމުން ކުރިއަށް ގެންދެވޭ މި ކޯޓުގެ 2024/HC-B12/59 ނަންބަރު ގަޒިއްޔާ. އިސްތިއުނާފް ރައްދުވަނީ ވާވު ދެލްވައްތަ މާލެ ހޫދު މުޙައްމަދު ޒާހިރު. މި މައްސަލާގެ އިސްތިއުނާފީ އަޑުއެހުމެއް މިއަދު އަޅުގަނޑުމެން ވަނީ ބާއްވާފަ. މި މައްސަލަ ބެލުމުގެ ރިޔާސަތުގަ މިދިޔަ އަޅުގަނޑު ހުސެން މަޖީދު. ދެން މި ތިއްބެވީ ފަނޑިޔާރު ހަސަން ޝަފީޢު އަދި ފަނޑިޔާރު ހުޒޭފާ މުޙައްމަދު. މައްސަލަ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ކުރު ތައާރަފެއް ދެއްވުން އެދެން. އެގޮތުން އެންމެ ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ދައުލަތުގެ ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަޙްމަދު ނައުޝާދު. އަޅުގަނޑާއެކު މި އަޑުއެހުމަށް ބައިވެރިވަނީ ޕަބްލިކް ޕްރޮސިކިއުޓަރ މުޙައްމަދު އަބްދުﷲ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ދައުވާ ލިބޭ ފަރާތް، އިސްތިއުނާފް ކުރާ ފަރާތް، ރައްދުވާ ފަރާތެއްގެ ވަކީލެއްގެ ހައިސިއްޔަތުން މަހްފޫޒް ސައީދު. ހޫދު މުޙައްމަދު ޒާހިރު. އާދެ، މި މައްސަލާގެ މިއަދުގެ އަޑުއެހުން އަޅުގަނޑުމެން ނިންމާލީ އެހެން މައްސަލައެއްގެ އަޑުއެހުން ފުށުއަރަމުން ދާތީވެ. މި މައްސަލާގަ ދައުލަތަށް ސުވާލެއް ކުރިމަތި ކުރެވިފަ ވަނީ. އެހެން ފުރަތަމަ އަޅުގަނޑު އެ ފުރުސަތު ދައުލަތަށް އަރުވާނަން ޖަވާބު ފުރިހަމަ ކުރުމަށް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ފަނޑިޔާރު ކުރެއްވި ސުވާލަކީ ގާފާ ގުޅޭ ގޮތުން، ގާފަށް ގެނެވުނު ބަދަލު ނޫނީ ކަމަށް ވެއްޖާމު ގާފް އެކުލަވާލެވުނު އިރުގަ ދެން 26 ވަނަ މާއްދާގެ ގާފް. އެ އަކުރު ގެނެވުނު ގޮތާ ގުޅޭ ގޮތުން ކޮން ގޮތަކަށްތޯ؟ އެގޮތަށް ބަލާއިރު އަޅުގަނޑަށް މި އިސްތިއުނާފަށް ތައްޔާރު ކުރުމުގެ ތެރޭގަ ވެސް ބެލުނުއިރު އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ ތިން ޔައުމިއްޔާއެއްގެ ބައްދަލުވުންތަކުގެ. އެއީ ބިލާ ގުޅިގެން ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ ބައްދަލުވުންތަކުގެ ތެރެއިން. މި ބިލު އޭރުގަ ރައްޔިތު މަޖިލީހުން ކުރިއަށް ގެންދެވި ރައްޔިތު މަޖިލީހުގެ ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީއާ އެ ކޮމިޓީގެ ސަބް ކޮމިޓީއަކުން ކުރިއަށް ގެންދެވި. މިހާތަނަށް އަޅުގަނޑަށް ފެންނަން ހުރި ޑޮކިއުމެންޓްތައް ދެން ރައްޔިތު މަޖިލީހުގެ އިދާރާއަށް ވެސް ގުޅިން. އެހެންނަމަވެސް އެ ބޭފުޅުން ސިޓީއަކުން ދަންނަވައިގެން އެ ވަގުތު އަޅުގަނޑަކަށް އޭރުގަވެސް ނުލިބުނު. މިއަދުވެސް މަސައްކަތް ކުރިން ވިދާޅުވީ ސިޓީއަކުން ދަންނަވައިގެން ހޯދަން ޖެހޭ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ 133 ވަނަ ބައްދަލުވުމާ، 136 ވަނަ ބައްދަލުވުމާ، 130 ވަނަ ބައްދަލުވުން. ބިލާ ގުޅޭ ގޮތުން އެބަހުރި ވަރަށް ގިނަ ބައްދަލުވުންތަކެއް ބޭއްވިފަ އެބައޮތް. އެހެންނަމަވެސް ގިނަ ބައްދަލުވުންތަކަކީ ސިއްރުން ކުރިއަށް ގެންދެވުނު ބައްދަލުވުންތަކެއް. މުހިއްމު އެއް ބައްދަލުވުމެއް އެއީ 17 ނޮވެމްބަރު 2021 ދުވަހުގެ 13 ގަޑި 0 މިނިޓަށް ވެސް ބައްދަލުވުމެއް ތާވަލް ކުރެއްވި. އެ ތާވަލް ކުރެއްވީ ބިލާ ގުޅޭ ގޮތުން ރައްޔިތު މަޖިލީހުންގެ މި ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ ސަބް ކޮމިޓީން އެޓާނީ ޖެނެރަލް އޮފީހާ ބައްދަލު ކުރައްވަން ނޫނީ ކަމުގަ ވާނަމަ ޑްރާފްޓިން ކޮމިޓީ، ޑްރާފްޓް ކުރެއްވި ބޭފުޅުންނާ ބައްދަލު ކުރެއްވުމަށް ބޭއްވި. އެހެންނަމަވެސް އެ ބައްދަލުވުމަކީ ސިއްރު ބައްދަލުވުމެއް ކަމަށް ވާތީ ސީދާ މިދެންނެވި އަޅުގަނޑު މިހާރު މި ހޯދިފަ ހުރި 130، 133، 136 އަދި މުޅި ކޮމިޓީން އެ ފާސް ކުރެއްވި ޔައުމިއްޔާއެކު ވެސް ނެތް. ސީދާ މި އަކުރާ ގުޅޭ ގޮތުންނެއް ވަކި އެއްޗެއް ދަންނަވާފައެއް ނެތް. އެހެންނަމަވެސް މި އަކުރު އޮތް ގޮތަށް ބަދަލު ކުރެއްވުމެއް ނެތި ފާސް ކުރައްވާފަވާކަން އެނގެން އޮތީ. އެހެން އަކުރުތައް ބަދަލު ކުރައްވާފަ އެބައޮތް. ދެން ޅަވިޔަންޏާ ގުޅޭ ގޮތުން އެންމެ ގިނައިން ވާހަކަ ދެކެވިފަ އޮތީ. ޅަވިޔަނީގަ މި އޮންނަ އިބާރާތަކީ ހަގީގަތުގަ މި ބަންދާ މެދު ގޮތެއް ނިންމުމަށްޓަކާ ބަންދުކުރެވިފަ މީހާ ކޯޓަށް ހާޒިރުކުރުން ވަގުތު މަދުވެގެން 2 ގަޑިއިރު ކުރުން ކޯޓަކުން ސިޓީއަކަށް އެންގުމުން ވެސް އެ އިންތިޒާމް ހަމަޖައްސަ ދޭން ވާނެ ކަމަށް އޮންނަ އޮތުން. ދެން މައިގަނޑު ގޮތެއްގަ ބަހުސް ކުރެވިފަ ހުރީ 24 ގަޑިއިރުގެ ބަދަލުގަ 48 ގަޑިއިރަށް އިތުރު ކުރިއިރުގަ އެ 48 ގަޑިއިރާ ގުޅޭ ގޮތުން. އެހެންނަމަވެސް މުޅި މި ބަހުސްތަކާ އަދި ޔައުމިއްޔާތަކަށް ބެލުމުން އެނގޭ ކަމަކީ ހަމަ ހަރުކަށި އުސޫލެއް ގެންނެވުންކަން އެއީކަން މަޖިލީހުގެ މައިގަނޑު ބޭނުންފުޅަކީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ދައުލަތުން ވިދާޅުވޭ ގަވާއިދުގެ 143 ވަނަ މާއްދާއަށް ހަވާލާ ދެއްވާ މި 60 ވަނަ މާއްދާގެ ބާބު އެ ޒާތުގަ ބަލާ ނުގަތުމުން އޭގެ އެކަމުގެ އަސަރު ކުރާނެ 143 ވަނަ މާއްދާ. އެކަމް 143 ވަނަ މާއްދާއަށް ބަލާއިރުގަ އެ މާއްދާއަކު 60 ވަނަ މާއްދާގެ ވާވަށް ކްރޮސް ރިފަރެންސެއް ނެތް. އޭގަ ހަމަ ސިމްޕްލީ އޮތީ ބަންދު މުރާޖާ ކުރާއިރުގަ ބަންދު މުރާޖާ ކުރެވޭނެ އުސޫލްތައް ނޫނީ ބަންދު މުރާޖާ ކުރަންވީ ގޮތް. އެހެމަ ކީއްވެގެންތޯ އެ މާއްދާއަށް މި މައްސަލާގަ އަދި ހާއްސަކޮށް މި 26 ވަނަ މާއްދާގެ ގާފު މާނަކުރުމުގަ އެ މާއްދާއަށް އަޅުމެން ރިފަރެންސް ނުދޭންވީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މީގެ ހިސްޓްރީއެއް ބެލުން ކަންނޭނގެ މި މުހިއްމު ކަމަކަށް ވާނީ. ކުރީގަ މި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ވެސް މި ވިދާޅުވެ ދެއްވި އަލީ ޒުބޭރު ގަޒިޔާއާ ގުޅިގެން އެންމެ ފުރަތަމަ އޭރު ހައިކޯޓުން ނިންމެވި ދެ ގަޒިޔާއެއްގަ މި ހުށަހެޅުއްވީ ވެސް އަލީ ޒުބޭރުމެން ނޫނީ ކަމުގަ އަރްޝަދު ހާލިދު އެ ފަރާތްތަކުން ހުށަހެޅުއްވި މައްސަލައެއް. ދެން ހައިކޯޓުން ނިންމެވިއިރުގަ ދެގޮތަކަށް ނިންމެވި. އެއްގޮތަކަށް ގަބޫލުފުޅު ކުރެއްވީ ބަންދު މުރާޖާ ނުކުރެއްވުނު ކަމުގަ ވިޔަސް ބަންދުން ދޫކޮށްލާނެ ސަބަބެއް ނެތްކަމަށް. އަނެއްގޮތަކަށް ހައިކޯޓުން ނިންމެވީ ބަންދު މުރާޖާ ނުކުރެވުމުގެ ނަތީޖާއަކީ ބަންދު މިނިވަންވުން ކަމުގަ. އެކަމާ ގުޅިގެން މި ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓަށް ދިޔައިރުގަ މިހާރުވެސް ހަމަ އެ މާއްދާ 26 ވަނަ މާއްދާގަ މި މާފުކުރައްވާތި، 60 ވަނަ މާއްދާގެ ވާވު ހަމަ އެއޮތްގޮތަށް މިހާރުވެސް ގާނޫނުގަ އެއޮތީ އެކަށް ބަދަލެއް ނުގެންނަވާ. ފުރަތަމަ ކަމެއް ގޮތުގަ މި ދިމާވި އިޝޫއަކީ އޭގެ ސަބްޖެކްޓެއް ކަނޑައެޅިގެން ބަޔާންކޮށްފައެއް ނެތް. މިދެންނެވި މި ކާކުތޯ އެކަން ކުރާނީ އެހެނެއް ނުއެއްނެ. 60 ވަނަ މާއްދާގެ ވާވުގަ، 60 ވަނަ މާއްދާގެ ވާވުގަ އޮންނަ އިބާރާތަކީ މި 60 ވަނަ މާއްދާގެ ވާވު މި ގެނެވުނީ ބަންދާމެދު ގޮތެއް ކަނޑައެޅުމަށްޓަކާ ނޫނީކަމަށް ޝަރީއަތް ނިމެންދެން ބަންދު ކުރެވިފަ ތިބޭ މީހުން، އެ މީހުންނަށް ބަންދު މުރާޖާ ކުރުމުގެ ދޮރެއް ހުޅުވަ ދިނުމުގެ ބޭނުމުގަ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ ހަތަރުވަނަ އިސްލާހުގެ ދަށުން މި ގެނެވުނީ. ގެނެވުނު އިރުގަ ވާވުގަ މި ބަޔާން ކުރަނީ، މާފުކުރައްވާ. ވާވުގަ މި ބަޔާން ކުރަނީ މި މާއްދާގެ ށަވިޔަނި ނުވަތަ ކާފު. މާނައަކީ އަދި ބާ ޅަވިޔަނީގެ ވާހަކައެއް ވެސް ނާދޭ. ވާވު ނުވަތަ ކާފުގެ ދަށުން ޝަރީއަތް ނިމެންދެން، އެ ޝަރީއަތް ނިމެންދެން ބަންދު ކުރެވޭ ހާލަތު ނިމެންދެން މީހަކު ބަންދުގަ ބަހައްޓަން ފަނޑިޔާރު ނިންމަވައިފި ނަމަ، އެ ނިންމުން 30 ދުވަހުން މުރާޖާ ކުރަން ވާނެ. އެއީ ފުރަތަމަ ޖުމްލާގަ ބަޔަކީ. ދެވަނަ ބަޔާގަ މި އޮންނަނީ އަދި އޭނާ އިތުރަށް ބަންދުގަ ބަހައްޓަންޖެހޭ ސަބަބެއް އޮތްތޯ ބެލުމަށްޓަކާ އޭނާ ހައްޔަރުކޮށްފާ ފަރާތުން އޭނާ ކޯޓަށް ހާޒިރު ކުރަން ވާނެ. އެހެންވީމަ މީގަ ކޮން ފަރާތަކުންތޯ ހުށަހަޅާނީ އެ ސާފެއް ނުވި. އެ ޕްރެކްޓިކަލީ އެކަން ކުރަން ބެލިއިރުގަ ޕްރޮސިކިއުޝަނަށް އޭރު ގަބޫލު ކުރެވުނީ ކުރަން ވާނޭ، މުރާޖާ ކުރަން ވާނޭ ބުނީމަ ކުރީބައިގަ ފަނޑިޔާރަކު އައީމަ އެއީ ކޯޓުން ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ ގަބޫލު ކުރެވުނީ. އެހެންވެ އެގޮތުގެ މަތިން އޮއްވާ މި ދެންނެވި ދެ މައްސަލާގަ ހައިކޯޓުން މި ނިންމެވި ނިންމެވުމާ ގުޅިގެން ސުޕްރީމް ކޯޓަށް ދިޔައިމަ ސުޕްރީމް ކޯޓުން މި ވިދާޅުވަނީ ޕްރޮސިކިއުޝަނުން ހުށަހަޅުއްވަން ޖެހޭ ކަމަށް. އެއަށްފަހު މި ހަމަ އެ އަހަރު ތެރޭގަ ސުޕްރީމް ކޯޓުން އަލުން ގަވާއިދު އެކުލަވާލެއްވިއިރުގަ 143 ވަނަ މާއްދާ ގެންނެވި. އެ ގެންނެވި ބޭނުމަކީ މި ދެންނެވި 60 ވަނަ މާއްދާގަ ބަޔާންކުރާ ކަންކަން ކުރުން. އެހެން ގޮތަކަށް ދަންނަވާނަމަ ހާއްސަ ގާނޫނުތަކަކަށް އެޕްލައިއެއް ވެސް ނުކުރެވޭ. ސަބަބަކީ ޝަރީއަތްކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތު ގަވާއިދަކީ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ ދަށުން ސުޕްރީމް ކޯޓުން އެކުލަވާލި ގަވާއިދެއް. ދެން އެ ގަވާއިދު އެކުލަވާލި އިރުގަ މި ދަންނަވާހެން 60 ވަނަ މާއްދާ ސީދާ އެހެން ދަންނަވާފަ ނެތްކަމުގަ ވިޔަސް އޭގެ ނަތީޖާއަކީ 60 ވަނަ މާއްދާގެ ދަށުން އެކަން ކުރަންވީ ގޮތް ބަޔާން ކުރުން. އެހެނެއް ނޫން، 32/2015ގެ 26 ވަނަ މާއްދާގަ ބަޔާން ކުރަނީ ބަންދުކުރުމާ ބަންދާމެދު ގޮތެއް ކަނޑައެޅުމަށްޓަކާ ހުށަހަޅާއިރުގަ ހެކި ވަޒަން ކުރަންވީ ގޮތާ އަދި ހެކީގެ ބުރަދަނާ ހުށަހެޅުމުގަ އަމަލު ކުރަންވީ ގޮތް. ކުރީގަ ދެންނެވި ގޮތަށް ކޮމިޓީގަ އެންމެ ގިނައިން ވާހަކަ ދެކެވުނު އެއް މާއްދާ އެއީ 26 ވަނަ މާއްދާގެ ޅަވިޔަންޏާ ގުޅޭ ގޮތުން. އެ މާއްދާގަވެސް މި އޮންނަނީ 2 ގަޑިއިރު ކުރިން ސިޓީއަކުން ހުށަހަޅައިފި ކަމުގަ ވާނަމަ އިންތިޒާމް ހަމަޖައްސަ ދޭން ވާނެ ކަމަށް. އާއްމު އުސޫލަކީ އިޖުރާއަތު ގަވާއިދަކު ސީދާ ކަނޑައެޅިގެން ބަޔާންކޮށްފަ ނެތްނަމަވެސް، އާއްމު އުސޫލަކީ ކޯޓުން ކަނޑައަޅުއްވާ ވަގުތެއްގެ ތެރޭގަ ހުށަހެޅުމުގެ ފުރުސަތު މި އޮންނަނީ. އަދި ހަމައެއާއެކު 48 ގަޑިއިރަށް ބަންދު ކުރުމުގެ ފުރުސަތު ވެސް އެބަދޭ. އެހެންވީމަ ހާއްސަ އިޖުރާއަތްތަކެއް މި ގާނޫނުގަ ބަޔާންކޮށްފަ އެބައޮތް. އޮވެމެ ދެން މި ވިދާޅުވަނީ 26 ވަނަ މާއްދާގެ ގާފުގަ މި ބަޔާން ކުރައްވަނީ 60 ވަނަ މާއްދާއެއް ނުހިނގާނެ. މާނައަކީ އެއްކޮށް އެދޮރުވެސް ބަންދުކުރީ. ބަންދުކުރުމަށްފަހުގަ ދެން ގެންނެވި ހައްލަކީ ކުރީގަ މިހިރަ މާއްދާތަކުގެ ތެރެއިން މީހެއްގެ މައްޗަށް ކިރިޔާ ތުހުމަތެއް އޮންނަ ހާލަތުގަ ވެސް އިންޓެލިޖެންސް ރިޕޯޓެއްގެ މައްޗަށް ބިނާކޮށް ވެސް އެބަހުރޭ. އެހެންވީމަ ދައުވާއެއް ކުރުމުގަ މި ބަލާ ކަމުގަ ވާނަމަ، ޕްރިމަ ފޭސީކޮށް އޮންނަ މައްސަލައެއްގެ މީހަކު ބަންދަށް ހުށަހެޅިދާނެ. އެހެންނަމަވެސް ދައުވާއެއް ކުރުމަށް ބަލާ ކަމުގަ ވާނަމަ، އެ ދައުވާއެއް ކުރެވޭ މިންވަރެއް ކަމުގަ ނުވެދާނެ. އެހެންވީމަ ދައުވާ ކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދާއިރުގަ އެ ދައުވާ ދައުވާއާގެން ކުރިޔަށް ގެންދެވޭނެ ތަނެއް ނެތްކަމުގަ ވާނަމަވެސް، ހުށަހެޅުމުގެ ފުރުސަތެއް ދިނުމުގެ ބޭނުމުގަ ގާފުގައި އޮތީ އެކަން ލިޔެފަ. އެ މާނައަކީ ޝަރީއަތް ނިމެންދެން އެންމެ ފުރަތަމަ ދުވަސް އެބަ ޖެހެޔޭ، އެމީހާ ޖަހައިފި ކަމުގަ ވާނަމަ އިތުރު ފަރާތަކަށް ފުރުސަތެއް ނުދޭ، ޕްރޮސިކިއުޝަނަށް ފުރުސަތު މިދެނީ، ދައުވާ ކުރިޔަސް ނުކުރިޔަސް އެމީހަކު އެ ބަންދު ކުރޭ. މި މައްސަލާގަ ވެސް ދައުވާ ކުރުމުގެ ކުރިން ހޫދު މުހައްމަދު ޒާހިރު ބަންދު ކުރި. އޭގެ ފަހުން ކުރިޔަށް ގެންދެވުނު އިރުގަ މި ދައުވާއާ ގުޅޭ ގޮތުން ލިޔުންތައް ހުށަހެޅިގެން ކުރިޔަށް ގެންދެވިފަ ވެސް މިއޮތީ. އެހެންވީމަ ދައުލަތުން މި މައްސަލާގަ އުފައްދާ ބަހުސަކީ، އަނެއް 26 ވަނަ މާއްދާގެ ގާފު އެ އޮތް ގޮތުން އިސްތިއުނާފް ރައްދުވާ އެ ދަށު ކޯޓުގެ ދައުވާ ލިބުނު ފަރާތަކަށް ސިޓީއެއް ހުށަހަޅައިގެން ނުވަތަ ދެންނެވުމެއް ދަންނަވައިގެން އެ ފުރުސަތެއް ނުލިބޭނެ. ތި ވާހަކަ ދެންނެވިންތޯ ދަށު ކޯޓުގެ މަޖިލީހުގަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އަޅުން ދަށު ކޯޓަށް ދިޔަ ވަކީލުން ގާތުން އެހިން އެ ބޭފުޅުން ވިދާޅުވަނީ އެގޮތަށް ދެންނެވި ކަމަށް. 26 ވަނަ މާއްދާގެ ގާފު އެގޮތަށް އޮތުމުން ދައުވާ ލިބުނު ފަރާތަކަށް އެފަދައިން އެދުމުގެ އަދި ދައުވާ ލިބުނު ފަރާތުން އެފަދައިން އެދޭ އެދުމުގެ މައްޗަށް ޝަރީއަތުން ގޮތެއް ކަނޑައެޅުމުގެ އިޚްތިޔާރެއް ފުރުސަތެއް ނޯންނާނީ. ހަމަ އެގޮތަށް ވިދާޅުވި. އަޅުގަނޑަކަށް ސީދާ މާއްދާ ހަވާލާ ދީފަ އެހެން ދެންނެވިކަން ދަންނަވާކަށް ނޭނގޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް މި ކަށަވަރު އެކަމުގެ އިންކާރެއް ކުރެއްވި. ކުރެއްވިކަން އާދެ. ސިޓީ ހުށަހަޅައިގެން ކުރިއަށް ނުގެންދެވޭނެ ކަމަށް އިންކާރު ކުރެއްވި ކަމަށް ވިދާޅުވި ކަމަށް ވިދާޅުވޭ. ޝުކުރިއްޔާ. އަނެއް އިސްތިއުނާފް ރައްދުވާ ފަރާތް. މި 60 ވަނަ މާއްދާގެ ވާވުގެ ދަށުން ބަންދު މުރާޖާ ކުރާ ކުރުން ތައާރަފް ކުރެވިގެން ދިޔައިރުގަ އެ ވިދާޅުވި ގޮތަށް ހަގީގަތުގައި ނެތް އެކަން ކުރާނެ އިޖުރާއަތެއް. ގަބޫލު ކުރެވުނީ އެ މާއްދާ އޮތް ގޮތުން އެ ކޯޓުން އަމިއްލައިން އިސްނަގައިގެން ކުރަން ޖެހޭނެ ކަމެއް ކަމުގަ. ދެން މައްސަލަތަކެއްގެ ފަހުން މިއީ ގަވާއިދުގެ 143 ވަނަ މާއްދާގައި އެބައިން އެކަން ކުރާނެ ގޮތްތަކުގެ ކޮންމެވެސް ވަރަކަށް ތަރުތީބެއް ދެއްވާފަ، އިރުޝާދުތަކެއް ދެއްވާފަ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވިދާޅުވަނީ، 60 ވަނަ މާއްދާގެ ވާވު ތަތުބީގު ނުކުރެވޭނެ ކަމުގަ ވަންޏާމު، 143 ވަނަ މާއްދާއިންނޭ ބަންދު މުރާޖާ ކުރާނެ ގޮތުގެ ގައިޑްލައިނެއް ދީފަ ވަނީ، ނުވަތަ ހުށަހަޅާނެ ގޮތުގެ ގައިޑްލައިނެއް ދީފަ ވަނީ. އެހެންވީމަ 143 ވަނަ މާއްދާއެއް ވެސް ނެތޭ. އެހެންވީމަ، އޭގެ ޖަވާބަކީ ކޮބައިތޯ އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ؟ އެހެން އެ ހާލަތުގަ މި 143 ވަނަ މާއްދާގެ މާނަ ނަގައިން ވިޔަސް ވެސް ނުވަތަ ދައުވާ ލިބުނު ފަރާތަށް ބަންދު މުރާޖާ ކުރުމަށް އެދޭ އެދުމަށް އެ ހައިސިއްޔަތު ލިބެނީ ކިހިނެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރު، މި އިއްޒަތްތެރި ފަނޑިޔާރު ތި ވިދާޅުވީ، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 60 ވަނަ މާއްދާއަށް ވާވެއް އިތުރު ކުރެވުނު މަޖިލީހުގެ ޔައުމިއްޔާތައް އަޅުގަނޑުމެން އެ ބޭނުމަށް ބަލާއިރުގަ، ބަންދުގަ މީހުން މާ ގިނަ ދުވަހު ތިބޭތީ، އޭނަގެ ބަންދު އެބަޖެހޭ، އެ ފަނޑިޔާރުގެ ކުރިފުޅުމަތީގަ ހުންނަ ފައިލުތަކުގެ ތެރެއިން އޭނަގެ ފައިލު ދަށަށް ދާ އިރު، ކޮންމެ 30 ދުވަހަކުން އެއްފަހަރު ފަނޑިޔާރު އެބަޖެހޭ އޭނަގެ ފައިލުގެ އަތްޕުޅު ޖައްސަވަން. އެ ފައިލު ހުޅުއްވަން ޖެހޭނެ ކޮންމެ 30 ދުވަހަކުން އެއްދުވަހު. މީ ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތަކުގަ ދެއްކެވިފަ ހުރި ވާހަކަތަކެކޭ. އޭރަށް އޭނަ ބަންދުގަ އެބަ ހުރިކަމާ އެ މައްސަލަ ހިނގަމުން ދާކަން އެއީ ނިޒާމުގެ ތެރެއިން ނުގެއްލި އޮންނާނީ އޭރަށޭ. އެ ބޭނުމަށްޓަކާ ކޮންމެ 60 ދުވަހަކުން އެއްފަހަރު، ކޮންމެ 30 ދުވަހަކުން އޭނަގެ ބަންދު މުރާޖާ ކުރެވެން ވާނެ ކަމަށް ގާނޫނުގަ ލިޔުނުއިރު، އެ ބޭނުމަށް އޭނަ ހާޒިރު ކުރާނީ އޭނަ ހައްޔަރު ކުރި ފަރާތުންނޭ. އެ މިންވަރަށް ގާނޫނުގަ ލިޔުނީ. ޖިނާއީ އިޖުރާއަތުގެ ގަވާއިދުގެ ތަފްސީލެއް އަދި ނާދޭ. ދެން ކޯޓުތަކާ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހާ ފުލުހުންނާ މެދުގަވެސް އޭގެ ޚިލާފްތަކެއް އުޅުނު. ކޮން ފަރާތަކުންތޯ މިކަމުގެ އިސްނަގާނީ؟ ކޯޓުތަކުން ދުށްގޮތުގަ ކޯޓުން ގޮތެއް ނިންމަން ޖެހޭނީ، ބަންދުކުރި ފަރާތުން އެކަން އެދި ހުށަހަޅައިފި ކަމުގަ ވާނަމަ. ދެން އެ މާއްދާއަކީ އެއްގޮތަކަށްވެސް ނިޒާމުގެ ތެރެއިން އަމަލު ނުކުރެވޭ މާއްދާއަކަށް ވެގެން ދިޔައީ. އަރުޝަދު ޚާލިދު ގަޒިއްޔާގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ގޮތެއް ނިންމާފަ އޮތްކަމަށް އަޅުގަނޑު އޭރު ހަވާލާދިން. އަރުޝަދު ޚާލިދު ގަޒިއްޔާގަ ގޮތެއް ނުނިންމާ 60 ދުވަހަށްވުރެ ގިނަ ދުވަސް ވޭތުވެގެން ދިޔައިމަ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅުނީ. ދެން ހައިކޯޓަށް ހުށަހެޅުނު މައްސަލާގެ މައުޟޫއަކީ ވެސް ހުށަހަޅަން ޖެހޭ ބަންދު މުރާޖާ ނުކުރެވި ބަހައްޓާފަ ހުރެވިދާނެތޯ؟ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން އެ މައްސަލާގެ ވާހަކަ ދެއްކެވީ، އެއީ ކޮންކަހަލަ އިޖުރާއަތުތަކެއްތޯ، އެ އިޖުރާއަތުގެ ސަބަބުން މައްސަލަ ބާތިލުތޯ ވާނީ، ފާސިދުތޯ ވާނީ، އެ ރަނގަޅު ކުރުމުގެ ފުރުސަތު އޮތް އިޖުރާއަތެއްތޯ، އެއީ ދެކެވުނު ވާހަކަޔަކީ. އެކަން ކުރާނީ ކޮން ފަރާތަކުންތޯ ސުވާލު އުފައްދަވާފަ، އެ ސުވާލެއް ޖަވާބު ދެއްވީ ވެސް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު. ފަނޑިޔާރު ސުވާލު ކުރެއްވި ދިފާއާ، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުން ފަރާތުން ހުށަނޭޅީމާ، ކީއްވެގެންތޯ ދިފާއުން އަމިއްލައަށް ހުށަނޭޅީ؟ ދެން އެކަން ކުރާނެ އިޖުރާއަތެއް ނޯވޭ. އެއީ އޭރު ދިފާޢުން އެރުވި ޖަވާބަކީ. ފަނޑިޔާރުން ވިދާޅުވި ސިޓީއެއް އެބަހުއްޓޭ ފޯމު ނުހުންނަ ހާލަތުގަ ސިޓީން ހުށަހަޅައިގެން ޖަވާބު ދެވޭނެ ކަމަށް ބެލޭނެ ކަމަށް ކަނޑައަޅާފަ އެބަހުއްޓޭ ކޯޓުތަކުގެ ގަޒިއްޔާތަކުގަ. އެހެންވީމަ އެގޮތަށް ހުށަނޭޅުއްވީ ކީއްވެގެންތޯ؟ އެ ސުވާލު އެހެން އުފައްދަވާފަ އެގޮތަށް ހުށަހެޅޭނެ ކަމަށް އެ ގަޒިއްޔާގަ އޮތީ ކަނޑައަޅުއްވާފަ. ދެން އެ ހަވާލާ ދެވެނީ އަރްޝަދް ޚާލިދް ގަޒިއްޔާ. އަރްޝަދް ޚާލިދް ގަޒިއްޔާ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ. އާދެ. އެއީ 2020 ވަނަ އަހަރުގެ 108 9 އަދި 110. ދެން ޓެރަރިޒަމްގެ ގާނޫނަށް މި އިސްލާހު ގެންނަން، އިސްލާހު މަޖިލީހަށް ހުށަހެޅުނު ވަގުތަކީ، ސީރިއާގަ ތިބި ދިވެހިންގެ ބަޔަކު ރާއްޖެ ގެންނަން ކަމަށް އޭރުގެ ސަރުކާރުން ނިންމަވައިގެން، އެކަން ކުރެއްވުމުގެ ކުރިން އަޅުއްވަން ޖެހޭ ފިޔަވަޅުތަކެއްގެ ގޮތުގަ ވަރަށް ގިނަ ބަހުސްތަކެއް ކުރެވިގެން، އޭގެ ފަހަށް ބިލުވެސް މަޖިލީހަށް ހުށަހެޅިފަ އޮތީ. ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ 130 ވަނަ ބައްދަލުވުމުން ފެށިގެން އެ ބަހުސް ކުރެވިފަ. އެއީ ސަބް ކޮމިޓީ ހަމައެކަނި. ދެން އޭގެ ފަހަށް އެބަ އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ ޔައުމިއްޔާ ނަންބަރު 44/3/2021. އެއީވެސް އެ ޔައުމިއްޔާގަ އެބައޮތް މި މައްސަލަޔާ ގުޅޭ ގޮތުން ވާހަކަ ދެކެވިފަ. އެ ޔައުމިއްޔާގަ މި ވާހަކަތައް އޮތީ 84 ވަނަ ޞަފްޙާއިން ފެށިގެން ފެށިފައި އޮތީ ޓެރަރިޒަމް ގާނޫނަށް މި ގެންނަ ބަދަލުތަކުގެ އިސްލާހު. މެމްބަރުން ވާހަކަފުޅު ދައްކަވާފަ އޮތީ މުޅި މި މާއްދާއަށް މި ގެންނަ ބަދަލުތަކުގެ ސަބަބުން ޓެރަރިޒަމްގެ މައްސަލައެއްގެ ތުހުމަތު ކުރެވޭ މީހާ ބަންދުގަ ބެހެއްޓުމަށް ބަލަންޖެހޭ މިންގަނޑު ލުއިވެގެން އެބަދޭ. މިހާރު އެ މިންގަނޑު އެއްގޮތުގެ ސަބަބުން ބައެއްފަހަރު އެބަ ދަތިތަކެއް އާދޭ. ދެން ކުރިން މި މާއްދާގެ ހާގަ 24 ގަޑިއިރުގެ ތެރޭގަ ހާޒިރު ކުރަން ވާނެ ކަމަށް އޮތް އޮތުން 40 ގަޑިއިރަށް ބަދަލުކުރުން އެއީ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ރަނގަޅު ބަދަލެއް ކަމަށް. އެ ދަނޑިވަޅު ދިމާވީ 149 ކިލޯގެ މަސްތުވާތަކެތި ފެނިފަ، އެތަކެތީގެ ތުހުމަތު ކުރެވުނު މީހުން ކޯޓުން ދޫކޮށްލަން ޖެހުނު ދަނޑިވަޅަކަށް ގާފްދާލު ގައްދޫ މެޖިސްޓްރޭޓް ކޯޓު. އެކަން އެހެން ހިނގާފަ އޮތް ދަނޑިވަޅަކާ ދިމާވީމާ، މެމްބަރުންގެ ވާހަކަތައް ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ މުޅިން ބިނާކޮށްފަ ހުރީ އެ މައްސަލައިގެ މައްޗަށް. އެމީހުން ވެސް ދޫވެގެން އެދިޔައީ. އެހެންވީމާ، ބަންދު ކުރެވޭ މީހުންގެ ބަންދު ކުރެވޭނެ ގޮތް އެބަ ލުއިވާން ޖެހޭ. ސްޕެސިފިކްކޮށް މިހާރު މި މައްސަލާގަ މި ބަހުސް ކުރެވޭ މި މާއްދާގެ ގާފުގަ މި ޕްރޮސިކިއުޓާ ޖެނެރަލަށް ފެނިއްޖެ ހިނދެއްގަ ޝަރީއަތް ނިމެންދެން ބަންދުކޮށްފަ ބެހެއްޓުމަށް ކޮށްފަ އަމުރު ބާތިލު ކުރުމަށް ހުށަހެޅިދާނެ. އެ މާއްދާ ހިމެނީ ކީއްވެގެންތޯ އެއީ ބަހުސް ކުރެވިފަ އެއްކަމެއް ނޫން. ބަހުސް ކުރެވިފަ އޮތީ މުޅިންވެސް މި މިންގަނޑު ލުއިކުރުމާ މެދުގަ. އެހެންވީމަ، ރައްޔިތުންގެ މަޖިލީހުގެ ވިސްނުމަށް މި މާއްދާ ހިމެނުމުގެ ވަކި ސްޕެސިފިކް ވިސްނުމެއް އެބައޮތްތޯ އަޅުގަނޑުމެންނަށް ޔައުމިއްޔާތަކުން ދޭހަ ކުރެވޭނެ ކަހަލަ ވާހަކައެއް ފެންނަން ނެތްއިރުގަ، ދެން އަޅުގަނޑުމެން ބަލަންވާނީ ގާނޫނުތަކުގަ މި މާއްދާތައް އިބާރާތް ކުރެވިފަ ހުރި ގޮތަށް. މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރުމުގެ ގާނޫނުގެ ބަޔާންކުރޭ ވަކި ބަހެއް ގާނޫނެއްގަ ބޭނުންކޮށްފަވާނަމަ، އެ ބަހެއް ބޭނުންކުރަންވާނީ ގާނޫނުގަ ބޭނުންކޮށްފަ އެއޮތް ގޮތަށޭ. އަދި އެއް ގާނޫނެއްގަ އޮތް ވަކި އިބާރާތަކުން ވަކި މާނައެއް ނެގޭ ކަމުގަ ވާނަމަ، އެހެން ގާނޫނެއް މާނަކުރުމުގަ ވެސް ހަމަ އެ މާނަ ބޭނުންކުރެވިދާނެ. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނު އަޅުގަނޑުމެން މިސާލަކަށް މިނެގީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 81 ވަނަ މާއްދާ. 81 ވަނަ މާއްދާގަ ސާފުކޮށް އެބަ ބަޔާންކުރޭ، ޖިނާއީ މައްސަލައެއްގެ ދައުވާ ކުރާނީ ޕްރޮސިކިއުޓާ ޖެނެރަލްއޭ. ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށޭ އެ ބާރު ލިބިގެން ވަނީ. މި މާއްދާގެ އިބާރާތަށް ބަލާއިރު، މި މާއްދާގެ އިބާރާތުގެ ފާހަގައެއް ނުކުރޭ، ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށޭ ހުށަހެޅޭނީ. ބަޔާންކޮށްފަ އޮތީ ހުށަހެޅުމުގެ އިޚްތިޔާރު ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށް ލިބިގެންވޭ. ދެން މި މާއްދާގެ އޭގެ ކުރިއަށް އައިސްފަ ހުރި ވާހަކަތަކަށް ބަލާއިރު އަންނަނީ އޭނަ ބަންދުގަ ބަހައްޓަން ޖެހޭނެހާ ހާލަތުތަކެއް ބަޔާންކޮށްފަ. އޭނަ ބަންދުގަ ބެހެއްޓުމަށް، ޝަރީއަތް ނިމެންދެން ބަންދުގަ ބެހެއްޓުމަށް ފަނޑިޔާރު އަމުރު ކުރަން ވާނެ. ދެން އެއާ ވިދިގެން މި އަކުރުގެ ފެށުމުގަ މި ބަޔާން ކުރަނީ 60 ވަނަ މާއްދާގެ ވާވުގަ ބަޔާން ކުރާ އުސޫލުން މުރާޖާ ވެސް ނުޖެހޭ ކުރާކަށް. އެއީ ޝަރީއަތް ނިމެންދެން ބަންދުގަ ބަހައްޓަން ވާނެ ކަމަށް މި މާއްދާގަ ބަޔާންކޮށްފަ އޮތީތީ. ކޮންމެހެން މުރާޖާ ވެސް ކުރާނެ ކަމެއް ނެތޭ. އެކަމަކު، އޭނަ ބަންދުގަ ބަހައްޓަން ޖެހޭ ސަބަބެއް ނެތްކަމަށް ފެނިއްޖިއްޔާ، ޕްރޮސިކިއުޓާ ޖެނެރަލް ވާނޭ ހުށަހަޅަން. ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ މައްޗަށް ޒިންމާއެއް އޮތްކަން އޭނައަކީ ބަންދުގަ ހުންނާނެ މީހެއް. ކޮންމެ މީހަކީ ވަކީލަކު، އޭނަ ވަކީލަކު މެދުވެރިކޮށް ވަކީލަކު އޭނާ ތަމްސީލު ކުރާނެ މީހެއް ނޫން. އެހެންވީމަ، މި މައްސަލާގަ ގާނޫނު ހަދާ މަޖިލީހުން މަސައްކަތްކޮށްފަ މިއޮތީ، އޭނަ ބަންދުގަ ބަހައްޓާ މިންގަނޑު ލުއިކުރުމާ އެކުގަ އޭނަގެ ހައްގުތައް ވެސް ހިމާޔަތް ކުރެވޭނެ ގޮތަކަށް ގާނޫނު ފަރުމާ ކުރުމަށް. ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ މައްޗަށް ޒިންމާއެއް އުފެއްދެވީ، އެގޮތަށް މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތިވުމުގެ ފުރުސަތު ނެތްކަމަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް ފެނިވަޑައިގެންފި ކަމުގަ ވާނަމަ، ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް ހުށަހެޅުއްވިދާނެ. ދެން ހުށަހެޅުއްވުން ލާޒިމެއްވެސް ނުކުރައްވާ. އިޚްތިޔާރެއްގެ ގޮތުގަ އެކަން ހިމަނުއްވާފަ އޮތީ. ދެން ޕްރޮސިކިއުޓަރ ޖެނެރަލް ނާޅުއްވާފިއްޔާ ކިހިނެއްތޯ ހަދާނީ؟ ހެކިބަސް ނަގާ ނިމި، މައްސަލާގެ ޚުލާސާ ބަޔާނާ ހަމަޔަށް ގޮސްވެސް ވަރަށް ގިނަ ދުވަސް ވޭތުވެގެން އެބަދޭ. ހެކިބަސް ނަގާ ނިމޭއިރުގަ ދެން އެ މައްސަލާ ކަން ހިނގާނީ ކިހިނެއްކަން އެބަ އެނގޭ. އެކަމަކުވެސް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ފަރާތުން ހުށަނާޅުއްވާފިއްޔާ ކިހިނެއްތޯ ވާނީ؟ ހަމަ ދައުވާ ލިބޭ މީހާ މައްސަލާގެ ދައުވާ ލިބޭތީ އެކަމަށްޓަކާ އެކަނި ކޯޓުން މި މައްސަލަ ސާބިތު ނުވެޔޭ ބުނަންދެން އޭނާ ބަންދުގަ އޮންނާނީތޯ؟ ހަމަ އެ މުއްދަތު ހަމަވަންދެން އޭނާ ބަންދުގަ ބާއްވަން އެއީތޯ ގާނޫނު ހަދާ މަޖިލީހުގެ ވިސްނުމަކަށް ވާނީ؟ އެގޮތަކަށް އެކަން ނުވާނެކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އަސާސީ ހައްގެއް އެއްކޮށް ހިފެހެއްޓުމަކީ އެއީ ގާނޫނަކުން ކުރާނެ ކަމެއް ނޫން ކަމަށް ބަލަންވާނެ ކަމަށް މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރުމުގެ ގާނޫނުގަ ބަޔާން ކުރާތީ. އެހެންވީމަ، މި ދެންނެވި ވާހަކަތަކަށް ބަލާއިރުގަ، ދެން އަޅުގަނޑު މި ދެންނެވި ޔައުމިއްޔާ 44/3/2021 ހުރިހާ މެމްބަރުންގެ ވާހަކަ ތަފްސީލުކޮށް އަދި އަޅުގަނޑަށް ކިޔައެއްނުލެވުނު މި ވީ ވަގުތުކޮޅު ތެރޭގަ ބަލާލެވުނު މިންވަރުން ފާހަގަވާން އޮތީ ހަމައެކަނި މެމްބަރުންގެ ކަންބޮޑުވުމަކަށް އޮތީ ބަންދުކުރުމަށް ގެންގުޅޭ މިންގަނޑު ތަންކޮޅެއް ހަރުކަށިވީމާ ގިނަ މީހުން ބަންދު ކުރުމަށް އެބަ ދަތިތަކެއް އާދޭ. އެ މިންގަނޑު އެބަ ލުއިވާން ޖެހޭ. އެހެންނަމަވެސް ބެލެންސެއް ވެސް ގެންގުޅެން ޖެހޭ. އެހެން އެ ވިސްނުމުން ވިސްނާ ބަލާއިރުގަ ދައުލަތުން އެ ވިދާޅުވާ ގޮތަކަށް މި މާއްދާ މާނަކޮށްފި ކަމުގަ ވާނަމަ، މައްސަލާގެ އިންސާފަށް އެދުމުގެ ހައްގު މައްސަލާގެ އެއްފަރާތަށް ގެއްލިގެންދޭ. އެއީ ރަނގަޅު މާނަކުރުމެއް ކަމަކަށް ނުފެނޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ދައުލަތުން ސާފުކޮށްދޭ ބަލަ. ޓެރަރިޒަމްގެ މިފަދަ މައްސަލަތަކުގަ މިހާތަނަށް މި އަމަލު ކުރަމުން އައީ ކިހިނެއްތޯ؟ މުރާޖާ ނުވަތަ މި ދޫކޮށްލުމަށް ދައުލަތު ފަރާތުން އެދިފަ ވޭތޯ މީގެ ކުރިން ތުހުމަތު ކުރެވުނު މީހާ ނުވަތަ ދައުވާ އުފުލިފައިވާ މީހާގެ ރިކުއެސްޓަކަށް ޕީޖީގެ އެދިގެން އެ ދައުލަތު މި އެންމެ ފަހުން ބޭއްވުނު ޝަރީއަތުގަ އަޑުއެހުމުގަ ދައުލަތު ފަރާތުން ވިދާޅުވި ޕްރޮސީޖާ އޮންނަން ޖެހޭ ކަމަށް ގަބޫލު ކުރެވެނީ. އެ ފަރާތުން އެ ފަރާތު ބަންދުގަ ބަހައްޓަން ޖެހޭ ސަބަބެއް ނެތްކަމަށް ގަބޫލު ކުރެވޭ ކަމަށް ވަންޏާ، ހާލަތު ބަދަލުވެފައިވާ ކަމަށް ގަބޫލު ކުރެވޭ ކަމަށް ވަންޏާ، ޕީޖީގަ އެދެވިދާނެ ކަމަށް އެ ފަދައިން އެދިގެން ޕީޖީން ބަލަން ޖެހޭ ބެލުންތަކެއް ބެލުމަށްފަހު ޕީޖީން އެ ރިކުއެސްޓް ކޯޓަށް ހުށަހަޅަން ޖެހެނީ. އެ ޕީޖީން އެކަން ކުރެވިދާނެ ކަމަށް. އެގޮތަށް ކަމަށް މި މާއްދާގަ މި މާނަ ކުރެވެނީ. އެހެންވެ، އެފަދައިން އެއްވެސް ވަރަކަށް، އެއްވެސް މައްސަލައެއްގަ ޕްރެކްޓިސް ކުރެވިފަ ވޭތޯ މިހާތަނަށް؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އަޅުން ދަންނަވާލާނަން މި ބަންދު މުރާޖާ ކަންކަން ކުރިއަށް ދާ ގޮތް. މި ބަންދު މުރާޖާ ކަންކަން ކުރިއަށް ދާ ގޮތުން ނޯ، ނޯ، ނޯ. އަޅުން މި އާންމުކޮށް މި ބަންދު މުރާޖާ އެބަ އެނގޭ ދާ ގޮތް. ނޯ، ނޯ، އަޅުން މި ދެ ބާވަތުގެ މައްސަލައިގަ ކުރާ ގޮތް. އަޅުން ބޭނުންވަނީ ހަމަ ސްޕެސިފިކްކޮށް ޓެރަރިޒަމްގެ މި ބާވަތުގެ މައްސަލަތަކަށް. އިނގޭތޯ؟ އާންމު މައްސަލަތަކުގެ ބަންދު މުރާޖާ މިހާރު އެދީ ސެޓުލް ވެފަ ނިމިފައި ކަމެއް ދެއްތޯ؟ އެއީ ގާނޫނު ދާއިރާ ގުޅޭ ހުރިހާ އެންމެންނަށް ވެސް ސާފުކޮށް އެނގޭ ކަމެއް. ކިހިނެއްކަން ފަރާތަކުން ކަން ހުށަހަޅަނީ. އެކަން މިހާރު އެއޮތީ ސެޓުލްޑް ލޯއިން އެބަ އެނގޭ އެކަމުގަ. އިނގޭތޯ؟ މިހާރު މިކަމުގަ ސެޓުލްޑް ލޯއިން ނުފެނިގެން އެ ބަހުސް ނޫންތޯ އަޅުމެން މި ކުރަނީ. އެ ބަހުސް ކުރާއިރުގަ މި ކިހިނެއްތޯ މިހާތަނަށް މި ބާވަތުގެ މައްސަލަތަކުގަ އަމަލު ކުރަމުން ދަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ހަމަ އަޅުން ދަންނަވަން ބޭނުންވީ މި ބާވަތުގެ މައްސަލަތަކުގަ ކުރާ ގޮތް. އާންމު މައްސަލަތަކަކު ނޫން. މި ބާވަތުގެ މައްސަލަތަކުގަ އަދި މި ބާވަތުގެ މައްސަލަތައް ނޫން ކަމުގައި ވެސް އަދި އެހެން ގާނޫނަކުން އެބަ އާދޭ، 12/2009ގެ ބައިތައް އެބަ އާދޭ، 17/2010 ވެސް އެބަ އޮތް. މިކަން ކުރާއިރުގަ މި އެޓާނީ ޖެނެރަލް އޮފީހުން އެޓާނީ ޖެނެރަލް ކަނޑައެޅުއްވީ ދައުވާކުރުމުގެ ސިޔާސަތާ ގުޅޭ ގޮތުން ކަނޑައެޅުއްވިއިރުގަ ބަންދު މުރާޖާ ކުރުމުން ގެންދިޔުމަށް އަންގަވާފައި އެބައޮވޭ. އަދި އެއާއެކުގަ ކޮންމެ ދެ ޓާމެއްގަ ރައްޔިތު މަޖިލީހަށް ރިޕޯޓެއް ހުށަހަޅަން ޖެހޭ ކަމަށް ކަނޑައަޅުއްވާފައި އެބައޮވޭ. އެ ދެ ރިޕޯޓު އަޅުމެންގެ ވެބްސައިޓުން އަބަދުވެސް ފެންނަން އޮންނާނެ. އެ މުރާޖާ ކުރަމުންދާ ގޮތަކީ ކޮބައިކަން އަދި ހަމަ މި ރައްޔިތު މަޖިލީހަށް ހުށަހަޅަމުން މި ގެންދަނީ. މި ހުށަހަޅަމުން ގެންދިޔައިން މި 60 ވަނަ މާއްދާގެ ވާވު އަދި ވުޖޫދުވުމުގެ ކުރީގަ ވެސް. ދެން އޭރު ދިޔައީ ހުރިހާ މައްސަލައެއް އެއްކޮށް ހުށަހަޅަމުން. އެހެންނަމަވެސް 60 ވަނަ މާއްދާގެ ވާވު އައުމާއެކު ކޯޓުގަ އެކަން ކުރެވޭނެ ނިޒާމެއް ގާއިމު ކުރެވުނީމަ ކޯޓު ތެރެއިން އެ ހައްލު ހޯދުމަށްޓަކާ ހުށަހަޅަމުން ގެންދަނީ. ބައެއް ހާލަތްތަކުގަ އަދި ހުށަހެޅި ކަމުގަ ވެސް ކޯޓަކުން އަޑުއެހުމެއް ވެސް ނުބާއްވާ. ބައެއް ހާލަތްތަކުގަ އަޑުއެހުންތައް ބާއްވަމުން ކުރިއަށް ގެންދަވާ. ދެން ނޫން ކަމުގަ ވާނަމަ 32/2015 ހާއްސަކޮށް މި ބާވަތުގެ މައްސަލަތައް ކަމުގަ ވާނަމަ ކުރީގަ އަޅުގަނޑު ދެންނެވި ގޮތަށް އެޓާނީ ޖެނެރަލް ކަނޑައަޅުއްވާފަ މިއޮތް އުސޫލާ އެއްގޮތަށް ބަންދު މުރާޖާ ކުރަމުން މި ގެންދާއިރުގަ ކޮންމެ މަހަކުވެސް ބަންދު މުރާޖާ ކުރުމަށްފަހުގަ އެ ތަފްސީލްތައް ރައްޔިތު މަޖިލީހަށް މި ހުށަހަޅަމުން ގެންދަވަނީ ބަންދު މުރާޖާ ކުރެވުނު ގޮތުގެ ތަފްސީލް. އެހެންވީމަ އެ ބަންދު މުރާޖާ ކުރަމުން އެބަދޭ. ދެން އޮތް ގޮތަކީ 32/2015ގެ 26 ވަނަ މާއްދާގެ ގާފުގަ ބަޔާން ކުރާ ގޮތަށް އެ ކަން އޮތްތޯ ނުވަތަ ނޫންތޯ ބެލުމަށްޓަކާ އެ މުރާޖާތައް ކުރިއަށް ގެންދިއުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ ދެކިގެން ކުރަމުން މިދަނީ. އެ ހާލަތުގަ މި އިއްޒަތްތެރި ފަނޑިޔާރުން އެ ވިދާޅުވި ގޮތަށް މި ހުށަހަޅަމުން މިދަނީ އެކަންކަމުގެ މައްޗަށް ބަލާފަ ބައެއް ހާލަތްތަކުގަ މި އެއްބައި ބާވަތު މިސާލު 17/2010ގަ އޭނަ ދެން އިތުރަށް ބަންދުގަ ބަހައްޓާނެ ތަނެއް ނެތްތޯ، 12/2009ގަ ވެސް އެބަހުރި ބައެއް ހާލަތްތަކުގަ ޝަރީއަތް ނިމެންދެން ބަންދުކޮށްފަ ހުއްޓާ މައްސަލައިގެ ތެރެއިން ފާޅުވާ އެހެނިހެން ހަގީގަތްތަކުގެ މައްޗަށް ރިއާޔަތްކޮށް ބަންދުން ދޫކޮށްދިނުމަށް އެދިފަ ވެސް ނޫނީ ކަމުގަ ޝަރުތުތަކާއެކު ބަންދުން ދޫކޮށްދިނުމަށް ވެސް. ދެން އިއްޒަތްތެރި ފަނޑިޔާރު މައިގަނޑު މިހާރު މި އުފެދޭ ބަހުސަކީ މި އަސާސީ ހައްގެއްތޯ ބަންދު މުރާޖާ ކޮށްދިނުމަށް އެދި ހުށަހެޅުމަކީ އަސާސީ ހައްގެއް ނޫން. ފަންޑަމެންޓަލް ރައިޓެއް ގޮތުގަ ގާނޫނު އަސާސީގަ ބަޔާން ކުރާ ކަމެއް ނޫން. އެހެންނަމަވެސް ޝަރީއަތް ހިންގުމުގެ ތެރޭގަ އޭނަޔަށް މި އެނގެންޖެހޭ ކަމެއް ގޮތުގަ އޮންނަ ކަމެއް. ހަގީގަތުގަ މި ބޭނުން ވަނީ ކޮން ކަމެއްތޯ ބަލާއިރުގަ އެންމެ މުހިއްމު އެއް އަޅުގަނޑު މި ޚުލާސާކޮށް ވާހަކަ ދައްކަން ފުރުސަތު ދޭއިރުގަ މި އެ ފުރުސަތު އަރުވާނަން އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ކުޑަކުޑަ އެއްޗެއް ސާފުކޮށްލަން އެދުނީ ދައުލަތުން އިނގޭތޯ. ދައުލަތުގަ އަޅުގަނޑު އެދުނު ކަމަކީ މި ބާވަތުގެ މައްސަލަތަކުގަ މި ދައުލަތުން މީގެ ކުރިން މުރާޖާއެއް ނޫނީ އެފަދަ މި ދޫކޮށްލުމަށް އެދުނުތޯއޭ، ވަކިން ހާއްސަކޮށް ދައުވާ އުފުލިފައިވާ ފަރާތުން ނުވަތަ ތުހުމަތު ކުރެވުނު ފަރާތުގެ ރިކުއެސްޓަކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި 32/2015ގެ ތެރެއިން މިހާތަނަށް އަމަލު ކުރެވިފައި ހުރި އަޅުގަނޑު ބައެއް ގަޒިޔާތައް ދަންނަވާލަން. ދިވެހިރާއްޖޭ ކްރިމިނަލް ކޯޓުގެ 620 ސީއާރްސީ 2021 ގަޒިޔާއާ ގުޅިގެން އެ ދައުވާ ލިބުނު ފަރާތުން ބަންދާ މެދު މިގޮތަށް ބަންދު މުރާޖާ ކޮށްދިނުމަށް އެދުނު. އޭރުވެސް އަޅުގަނޑުމެންގެ އާގިއުމެންޓަކަށްވީ 26 ވަނަ މާއްދާ ގާފު އެއްގޮތަކުން ހުށައެއް ނޭޅޭނެ. ޝަރީއަތުން ކަނޑައެޅުއްވި އެގޮތަށް. ދެން ފަނޑިޔާރު ތި ކުރެއްވި ސުވާލުގަ ވަކިވަކި މައްސަލަތަކުގަ ހަގީގަތުގަ ޓެރަރިޒަމް މައްސަލަތަކުގެ ގޮތުގަ މިހާރު ކޯޓުގަ ހިނގަމުންދާ މައްސަލަތަކަކީ ގިނަ އަދަދެއްގެ މައްސަލަތަކެއް ނޫން. ދެން ހަމައެއާއެކުގަ މި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދަށް ހަމަލާ ދިން މައްސަލައިގަ ވެސް އެ ފަރާތްތަކުން އެދުނީމަ އަޅުގަނޑުމެންގެ އާގިއުމެންޓަކީ އެއީ ގާފުގެ ދަށުން ނޭދެވޭނެ ކަމުގަ. ދެން ބައެއް ފަރާތްތަކުން މުރާޖާއަށް އެދި ހުށަހަޅާފައި އެބަހުރި. އެހެންނަމަވެސް މި ދެންނެވި ގޮތަށް އަދަދުގެ ގޮތުން މާ ގިނަ މައްސަލަތަކެއް ނޫން މިވަގުތު ޝަރުއީ ކޯޓުތަކުގަ ހިނގަމުންދަނީކީ. އެ މަސްފަދަ ބާވަތުގެ މައްސަލަތަކުގަ މި އެގޮތަށް އަދި އެދުނު ކަމުގަ ވެސް މައްސަލަ ވަށައިގެން ހުރި ކަންކަމަށް ކުރީގަ އަޅުގަނޑު ދެންނެވިންތާ އަޅުމެން މުރާޖާ އެބަ ކުރަމޭ. އެ މުރާޖާގެ ތެރޭގަ އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުކުރެވޭ މި މުޖްތަމަޢު ސަލާމަތަށް ނުރައްކާވާ މިންވަރު ކުޑަކޮށްދެވޭނެ އެއްވެސް ގޮތެއް އޮތްކަމަށް ނުވަތަ އެނޫން ހާލަތެއް އޮތްކަމަށް. ދެން އެހެންނަމަވެސް މި އިއްޒަތްތެރި ފަނޑިޔާރު އެއް މައްސަލައެއްގަ މީހެއްގެ ބަލި ހާލަތަށް ރިއާޔަތްކޮށް އަޅުގަނޑުމެންގެ ފަރާތުން އެދުނިން އެމީހާ ޝަރުތުތަކާއެކު ވަކި މުއްދަތެއް ވަންދެން އޭނާގެ ކަންކަން މި ދޫކޮށްދިނުމަށް އެދުނީ. ޝުކުރިއްޔާ. ދައުލަތު ސާފުކޮށްދެއްވާނަންތޯ، މީނަ ބަންދު ކުރެވިފަ ވަނީ ކޮން ގާނޫނެއްގެ ދަށުންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. 32/2015ގެ 26 ވަނަ މާއްދާގެ ފާފު އަދި އެ ފާފަ ހަވާލާ ދެއްވިއިރުގަ 49 ވަނަ މާއްދާ ރިއާޔަތް ކުރައްވާފައި އެބައޮތް. ދެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ގާނޫނުގަ އެބައޮތްތޯ ބަންދު އަމުރު މުރާޖާ ކުރަން ހުށަހެޅޭނެ ގޮތެއް ބަޔާންކޮށްފަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ބަންދު މުރާޖާ ކުރުމުގެ ޚާއްޞަ އިޖުރާއަތެއް މި ގާނޫނުގަ ބަޔާންކޮށްފައެއް ނެތް. ދެން ގާނޫނުގެ އިޖުރާއަތު ނެތިއްޔާ، ދެން އަމަލު ކުރަން ޖެހެނީ ކޮން އިޖުރާއަތަކަށްތޯ؟ ޚާއްޞަ ގާނޫނެއްގަ އެ އިޖުރާއަތު ބަޔާންކޮށްފަ ނެތްކަމުގަ ވާނަމަ، ޖިނާއީ އާންމު އިޖުރާއަތަށް ދާން ވާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އާންމު އިޖުރާއަތުގަ އޮތީ ކޮން މާއްދާއެއްގަތޯ ބަޔާންކޮށްފަ؟ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ އޮތީ 60 ވަނަ މާއްދާގެ ވާވުގަ މުރާޖާގެ އުސޫލު އޮތީ. މުރާޖާ ކުރަން ވާނެ ކަމަށް، ގަވާއިދުން މުރާޖާ ކުރަން ވާނެ ކަމަށް އޮތް. ދެން 26 ވަނަ މާއްދާގެ ގާފްގަ ވަރަށް ސާފުކޮށް ބަޔާންކުރޭ އެބަ އެ 60 ވަނަ މާއްދާގެ ވާވެއް ނުހިނގާނެ ކަމަށް. އެބަ ބަޔާން ކުރޭ. އެހެން ވެއްޖެ ކަމަށް ވާ ނަމަ، ދެން މި ހާލަތުގަ ކިހިނެއްތޯ އަމަލު ކުރާނީ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، ޖިނާއީ އާއްމު އިޖުރާއަތު ސުވާލަކީ، ސްޕެސިފިކް ސުވާލަކީ ފުރުސަތެއް އެބަ ލިބޭ ހެއްޔޭ މުރާޖަޢާ ކުރަން ހުށަހެޅުމުގެ؟ އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު، އެބަ ލިބޭ. ލިބޭ ގޮތް ދަންނަވަން އަޅުގަނޑު މި ގަސްތު ކުރަނީ. ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 60 ވަނަ މާއްދާގެ ވާވުން އުފެއްދި އެކަށައެޅީ ނިޒާމެއް. އެއީ، މީހަކު ބަންދު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ވަކި ތަރުތީބަކުން ގަވާއިދުން ކުރަމުން ގެންދަން ޖެހޭ ކަމެއް. މި މާއްދާގަ މި ބަޔާންކުރި ވާހަކަޔަކީ، ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 60 ވަނަ މާއްދާގެ ވާވުގަ ބަޔާންކޮށްފައި ތަރުތީބުން ކޮންމެހެން މި މާއްދާގެ ދަށުން ބަންދު ކުރެވޭ، މި ގާނޫނުގެ ދަށުން ބަންދު ކުރެވޭ މީހުންގެ ބަންދުގެ މުރާޖަޢާ ހިނގާކަށް ނުޖެހޭ. އެއީ ކޮންމެ 30 ދުވަހަކުން އޭނަ ގެނެސް، އޭނަ ބަންދުގަ ދޫކޮށްލަން ޖެހޭ ހާލަތެއް އޮތްތޯ ބަލާ، އެކަމާ މެދު ގޮތެއް ކަނޑައެޅުން. އެ ނިޒާމު އެހެން ހިނގާކަށް ނުޖެހޭ. މި މާއްދާއިން ކުރި ކަމެއް ނޫން، ބަންދުގަ ހުރި މީހާ ބަންދުގަ ބެހެއްޓި ހާލަތު ފިލާ ގޮއްސިކަމަށް އޭނަޔަށް ގަބޫލު ކުރެވުނީމާ، ތިމަންނަ ބަންދުން ދޫކޮށްލަދޭށޭ އެދުމަކީ. އެއީ، ގާނޫނުގެ 60 ވަނަ މާއްދާގެ ށަވިޔަނީގެ މިބުނާ މުރާޖަޢާ ކުރުމުގެ ތެރެއަށް، އެ އުސޫލުގެ ތެރެއަކަށް ނުފެތޭ، ބަންދުގަ ހުންނަ މީހަކު އޭނަ ބަންދުން ދޫކޮށްލަން އެދޭ ކޮންމެ ފަހަރަކު. އެ ނިޒާމަކީ އެއީ ކޮންމެ 30 ދުވަހަކުން ހިންގަން ޖެހޭ ނިޒާމެއް. ހިންގުން ލާޒިމު އިޖުރާއަތެއް. އެ އިޖުރާއަތު ހިންގުމުގައި ލަސްކަމެއް އައުމަކީ މައްސަލައެއް ނޫން ކަމަށް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ކަނޑައެޅުއްވީ 2020ގެ. ވީހާވެސް ބޮޑަށް މި މައުޟޫގެ ތެރޭގަ މިހާރު އެ މައްސަލާގަ މި ޑިސްކަސް ކުރެވުނު ކަންކަން މި މައުޟޫއަކަށް އެހާ މުހިއްމެއް ނޫން. އަޅުގަނޑު ދަންނަވަން މަސައްކަތް މި ކުރަނީ އިއްޒަތްތެރި ފަނޑިޔާރު މި ނިޒާމެއްގެ ތެރެއިން އެކަން ކުރުމާ، ބަންދުގަ ހުރި މީހަކު އޭނަ ބަންދުން ދޫކޮށްލަން އެދޭ އެދުމާ މި ދެކަންތަކުގެ ތަފާތެއް އެބަ އާދޭ. ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 60 ވަނަ މާއްދާގެ ވާވުން އެކަށައެޅީ ޚާއްޞަ ނިޒާމެކޭ. ވަކި ތަރުތީބަކުން ވަކި ގަވާއިދަކުން ހިންގަން ޖެހޭ ހިންގުން ލާޒިމު ނިޒާމެއް. މި މައްސަލާގެ ބަންދުގަ ހުރި މީހާ އެ މައްސަލާގެ ގިނަ ހެކިންގެ ހެކިބަސް ނަގާ ނިމުނީމާ މި އެދެނީ ތިމަންނަ ބަންދުން ދޫކޮށްލަން ޖެހޭ ހާލަތު މިހާރު އައިއްސިއޭ. ދެން އަސާސީ ހައްގެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދަންނަވަނީ ބަންދު މުރާޖަޢާ ކުރުމަކާއެއް ނޫން، އޭނަ މިނިވަންވެފަ ހުރުމުގެ ހައްގަށް. އެ ހައްގު ހިފެހެއްޓިގެން މި އުޅެނީ. އެހެންވީމަ، އެ ހައްގު އެއްކޮށް ހަނިކޮށް، އެއްކޮށް މަނާކުރުން އެޔަކީ ގާނޫނަކުން ކުރާނެ ކަމެއް ނޫނޭ. 60 ވަނަ މާއްދާގެ ށަވިޔަނީގަ، ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 60 ވަނަ މާއްދާގެ ވާވުގަ އޮތް ނިޒާމު މި މައްސަލާގެ، މި ބާވަތުގެ މައްސަލަތަކުގަ ހައްޔަރު ކުރާ މީހުންގެ މައްޗަށް ނުހިނގާނެ ވާހަކަ ގާނޫނުގަ މި ބަޔާން ކުރަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ދެން ކުރިން ވިދާޅުވެއްޖެ މި މުރާޖަޢާ ކުރަން ހުށަހެޅޭނެ ވަކި ސްޕެސިފިކް މާއްދާތަކެއް ވެސް ނެތް ކަމަށް ދެއްތޯ މި ހާއްސަ ގާނޫނުގަ ބަޔާން ކޮށްފަ އެގޮތަށް. ދެން އަނެއްކާ ތި ވިދާޅުވީ މި އާއްމު ގާނޫނަށް ދާ ކަމަށް ވާނަމަ، 60 ވަނަ މާއްދާގެ ވާވުގަ އެ އޮންނަ ގޮތަށް މުރާޖަޢާ ކުރަން ނުޖެހޭނެ ކަމަށް. އޭގެ މާނަޔަކީ މީގެން އިސްތިސްނާ ކޮށްފަ މި އޮންނަނީ 30 ދުހުން 30 ދުހުން އެކަން ކުރުމޭ އެގޮތަށްތޯ؟ އެހެންވީމަ 31 ދުހުން 31 ދުހުން މިސާލަކަށް އެކަން ކޮށްފިއްޔާ މި ހަމަ ރަނގަޅު ކަމެއްގެ ނުވަތަ ޖާއިޒް ކަމެއްގެ ގޮތުގަތޯ ދެކެންވީ؟ ނޫން، އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުގެ ގަސްތަކީ އެއެއް ނޫން. އަޅުގަނޑު މި ދެންނެވީ ޖިނާއީ އިޖުރާއަތު ގަވާއިދުގަ ގާނޫނުގަ ކަނޑައަޅާފައި އޮތް ނިޒާމު މި ގާނޫނުގެ މައްޗަށް ނުހިނގަނީއޭ. އެހެންނަމަވެސް އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގެ ބަންދު ކުރެވޭނެ ހާލަތުތައް ބެއްލެވ އެކަށީގެންވާ މިންވަރަށް ހެކި ހުރި ކަމަށް ވާނަމަ، ހެކިކަމަށް ބަލާފަ، ހެކިކަމަށް ދެކިގެން ފުލުހުން ހިފެހެއްޓި އެއްޗަކީ އެއީ ހެއްކެއް ނޫންކަން، ބަޑިއެއްކަމަށް ދެކިގެން ހިފެހެއްޓި އެއްޗަކީ ކުޅޭކުޅޭ އެއްޗެއްކަން ޝަރީއަތުގެ ހެކިންގެ ހެކިބަހުން ސާބިތު ވީމާ ވެސް، އެއްކަލަ ޝަރީއަތް ހަމަ އެއްކޮށް ނިމެންދެން އޭނަ ބަންދުން ދޫކޮށްލާށޭ ނޭދި އޭނަ މަޑުކުރަން ޖެހޭތޯ؟ އެއީ މިގޮތަށް މާނަކޮށްފި ކަމުގަ ވާނަމަ ނުކުންނަ ނަތީޖާއަކީ. އޭނައަކަށް ނެތް އޭނަ ދޫކޮށްލަދޭށޭ އެދެވޭކަށް. އެހެންމަ އަސާސީ ހައްގު އެކީއެކަން ހަނިކުރުން އެޔަކީ ގާނޫނުން ކުރާނެ ކަމެއް ނޫނޭ. ދެން ބަންދު ކުރެވޭނެ ހާލަތުތައް ގާނޫނުގަ ކަނޑައަޅާފަ އެބަހުރި. ކަނޑައެޅި އިރުގަ އެބަ ފާހަގަކުރޭ ފަނޑިޔާރު ބައްލަވަން ވާނީ މުޖްތަމަޢުގެ ސަލާމަތަށް ގެއްލުން ވެދާނެ ކަމުގެ އިޙްތިމާލު ބޮޑުތޯ ނުވަތަ ކުޑަތޯ މިކަމުގެ މައްޗަށޭ. އެހެން ކަމަށްވާނަމަ އެއީ ފަނޑިޔާރަށް އަބަދުވެސް ބެއްލެވޭނެ ކަމެއް އޭނާގެ ހުށަހެޅުމަށް ބަލާފަ. ހަމައެކަނި އިސްތިސްނާ ވަނީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ ކަނޑައަޅާފައި ނިޒާމެއް މި ގާނޫނުގެ މައްޗަށް ހިންގުން. ކޮންމެހެން އެ މާއްދާގަ ބަޔާންކޮށްފައި އުސޫލުން މުރާޖާކޮށް ހަދާނެ ކަމެއް ނެތޭ. ޝުކުރިއްޔާ. މި ކޯޓަށް ހުށަހެޅިދާނެ ކަމަށް ބަޔާންކޮށްފަ ސްޕެސިފިކަލީ ނެތް ކަމަކާ ގުޅޭ ގޮތުން ވެސް ކޯޓަށް ހަމަ މި އެޕްލިކޭޝަންތައް ހުށަހެޅޭނެތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، ގާނޫނަކުން ހުއްދަ ލިބިގެން ކަމެއް ކުރުމާ، ގާނޫނެއްގަ މަނާ ނުކުރާތީ ކަމެއް ކުރެވުމުގެ ތަފާތުގެ ވާހަކަ އިއްޒަތްތެރި ފަނޑިޔާރުގެ ސުވާލުގަ ތި ފާހަގަކުރެއްވީ. ގާނޫނަކުން ހުއްދަ، މީ ދައުލަތުން ކުރި ކަމެއް ކަމުގަ ވާނަމަ، އެކަން ކުރެވުނީހީ ގާނޫނުގަ ކަނޑައެޅިގެން ބަޔާންކޮށް އެކަން ހުއްދަކޮށްފަ އޮވެގެން. މީ ގާނޫނުގެ ވަކި އެއްޗެއް ނުބުނެ ގާނޫނު މަނާކޮށްފައި ނެތް ކަމަކަށް ވީތީ، ދައުވާ ލިބޭ ފަރާތަށް އެބައޮތް އެ އިޚްތިޔާރު މި މައްސަލަ ކޯޓަށް ހުށަހެޅުމުގެ މިގޮތަށް ކޯޓުގައި އެދުމުގެ. ދައުލަތުން އެދެން ގަސްތުކުރިނަމަ، މިކަމަށް އޮންނަން ޖެހޭނެ ގާނޫނުން ކަނޑައެޅިގެން ހުއްދައެއް ދީފަ. އެއީ އަންނަ ތަފާތަކީ. ދައުލަތުން ކީއްވެތޯ ތި ވިދާޅުވަނީ މި 26 ވަނަ މާއްދާގެ ގާފްގެ ދަށުން ދައުލަތަށް ހުށަހެޅިދާނެ މުރާޖާ ކުރަން އެގޮތަށް؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ކުރީގަ އަޅުގަނޑު ދެންނެވި ގޮތަށް މި މާއްދާގަ މި ބަޔާންކުރާ ބަންދާ ގުޅޭ ގޮތުން ހުރި އުސޫލުތަކުގެ ތެރޭގަ އެބަހުރި، މި އަދި މި އެންމެ ފުރަތަމަ މަރުހަލާގަވެސް މީހަކު ބަންދު ކުރެވޭ ގޮތް އެބަ، ޝަރުއީ ނިމެންދެން ބަންދު ކުރެވެސް އެބައޮތް. އެހެންނަމަވެސް ހެކި ވަޒަން ކުރުމަށް ފަހުގަ މި ދެން އެއާ ދޭތެރޭ ގޮތެއް ކަނޑައެޅި ދައުވާ ކުރެވިދާނެތޯ ނޫނީ ހަމަ އެ ހެކީގެ ނިސްބަތަށް ބަލާއިރު އޭނަ އިތުރަށް ޝަރީއަތުގަ ނިމެންދެން ބަންދުގަ ބަހައްޓުމަކީ މުޖުތަމަޢު ސަލާމަތަށް ކިހާ ނުރައްކާ އޮތް ކަމެއްތޯ ނުވަތަ ނޫންތޯ ވަޒަން ކުރުމަށްފަހުގަ ހުށަހެޅުމުގެ ފުރުސަތެކޭ މި ދެނީ ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށް. އެއީ އޭގެ އެ ކުރާ ކަމަކީ. އެ މާއްދާއިން ހަގީގަތުގަ މި މާއްދާތައް މި ގެނެވުނު ދަނޑިވަޅާ މި ހުރިހާ ކަމަކަށް ބަލާއިރު މީ ހަމަ ވަރަށް ހަރުކަށިކޮށް ގެންނެވި ކަންތައްތަކެއް. މީގެ ތެރޭގަ މި ޝަރީއަތުގެ ސުވާލަކީ މި މުރާޖާ ކުރަން އެދި ހުށަހެޅިދާނެތޯ ދައުލަތަށް؟ ދައުލަތަށް ހުށަހެޅޭނެ. އެ ކިހިނެއްތޯ އެކަން އިނގެނީ؟ ދައުލަތަށް ހުށަހެޅޭނެކަން އިނގޭ ސަބަބަކީ 26 ވަނަ މާއްދާގެ ގާފުގެ ދެވަނަ ލައިނުން ފެށިގެން ބަޔާންކުރާ ކަންކަމުގެ ތެރޭގަ އެބަ ބަޔާން ކުރޭ މި މިސާލަކަށް ދަންނަވާ ކަމަށް ޝަރުއީ ނިމެން ބަންދުވެސް ސަބަބެއް ނެތްކަމަށް އަދި އޭނާ ބަންދުން ދޫކޮށްލައިފި ނަމަ މުޖުތަމަޢު ސަލާމަތަށް ކުރިމަތިވެދާނެ ފުރުސަތެއް ނެތްކަމަށް މައްސަލައިގެ އެންމެހާ ކަންކަމަށް ރިއާޔަތް ކުރާ. އެކަންކަން ރިއާޔަތް ކުރަން މި ޖެހެނީ ޕްރޮސިކިއުޓާ ޖެނެރަލް ކުރުމަށް ފަހުގަ، ޕްރޮސިކިއުޓާ ޖެނެރަލަށް ފެނިވަޑައިގެންފި ކަމުގަ ވާނަމަ، އެ މީހާ ބަންދުގަ ހުރި މީހާ، ޝަރުއީ ނިމެންދެން ބަންދުގަ ހުރި މީހާ، ބަންދުކޮށްފަ ބެހެއްޓުމަށް ކޮށްފަ އަމުރު އެއްކަމަކަށް ބާތިލް ކުރުމަށް އެދި އެބަ ހުށަހެޅޭ. މި އެހެންވީމަ އެގޮތަށް ހުށަހެޅިދާނެ ކަމަށް ބަޔާންކޮށްފަ އޮންނަ އޮތުން. އެހެންވީމަ އެއީ ރިވިއުއެއް ގޮތަށްތާ ހުށަހެޅޭނީ ބަންދުން ދޫކޮށްލުމަށް. ރިވިއުއެއްތޯ އެ ނޫނިއްޔާ ބަންދުގަ އޭނަ ބަހައްޓަން އެދުނު ފަރާތުން ހަމަ ސީދާ މި އެދެނީ އޭނަގެ ބަންދު ކޮށްފަވާ އަމުރު ބާތިލް ކޮށްދިނުމަށް އެދި. ދެން އެކަމާ ދޭތެރޭގަ އިތުރަށް ކުރާނެ ޖަދަލެއް އޮންނާނެތޯ ނޫނީ ހިންގާނެ މި ބަހުސެއް އޮންނާނެތޯ އެގޮތަށް ހުށަހެޅީމަ؟ ބަހުސެއް އޭގެ ޒާތުގަ ނޯވެދާނެ. އެހެން ނަމަވެސް، މި ބަންދުގަ ހުރި ހުރުން މި ބާތިލް ކޮށްދިނުމަށް އެދި ހުށަހަޅާ ގޮތަކަށް، ބާތިލް ކޮށްދިނުމަށް އެދި ހުށަހަޅާ ގޮތަކަށް ފޯމެއް އެއްޗެއް ނެތީމަ އަޅުގަނޑު މި ދަންނަވަނީ މުރާޖާ ކޮށްދިނުމަށް. އެހެންވީމަ އެއީ މުރާޖާ ކުރުންތޯ ނޫނިއްޔާ ހަމަ ސްޕެސިފިކަލީ އޭނަ ބަންދުގަ ބަހައްޓަން އެދުނު އަމުރު ކޯޓުން މިސާލަކަށް ނެރެދީފަ އޮތީމަ އެ އަމުރު ބާތިލް ކޮށްދިނުމަށް އެދޭ އެދުމެއްތޯ އެއީ؟ މީގެ ތަފާތެއް ނުހުންނާނެތޯ؟ މުރާޖާ ކުރަން އެދި ހުށަހަޅައިފިއްޔާމު ކޯޓުން ކަންތައްތަކެއް ވަޒަން ކޮށްފަ ކޮންމެސް ކަހަލަ ގޮތެއް މި ނިންމުމުގެ ފުރުސަތު އޮވޭ. އެހެންނަމަވެސް ތި ވިދާޅުވާ ގޮތަށް ހަމަ އަމުރަށް އެދުނު ފަރާތުން މި ބުނަނީ މިހާރު މިވެނި ކަންތައްތަކެއް މިވެނި ގޮތަކަށޭ މިހިރީ. އެހެންވީމަ އޭނަ ބަންދުގަ ބަހައްޓާނެ ހާލަތެއް ނެތޭ، އަމުރު ބާތިލް ކޮށްދޭށޭ. ސިމްޕްލީ ހަމަ އެގޮތަށް މި ރިކުއެސްޓް ކުރަނީ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އެއީ ތި ވިދާޅުވާ ގޮތަށް އެ މާނައިގަ މުރާޖާ ކުރުމުގެ މާނައިގަ އޮތް މި މާއްދާއެއް ކަމަށް ގަބޫލު ކުރެވޭތޯ މީ؟ ޝުކުރިއްޔާ ފަނޑިޔާރު. މުރާޖާ ގޮތަށް އަޅުގަނޑު މިހެން މި ދަންނަވަނީ މިދެންނެވި ސަބަބަށްޓަކާ. އެގޮތަށް ހުށަހެޅި ކަމުގެ ނަތީޖާއަކީ ފަނޑިޔާރު ތި ވިދާޅުވި ގޮތް، މާއްދާގަ ބަޔާން ކުރާ ގޮތް އެއީ ނަތީޖާއަކީ. އެހެން ތަފާތެއް އޮންނާނެތޯ މިސާލަކަށް ޕީޖީން ހުށަހެޅުމެއް ހުށަހެޅުމާ މުރާޖާ ކުރަން ހުށަހަޅަންޏާ އިނގޭތޯ؟ އާދެ، އާދެ. މުރާޖާ ކުރަން ހުށަހަޅާ ހުށަހެޅުމެއްގަ ޕީޖީން މުރާޖާ ކުރަން ހުށަހެޅުމާ އެ މައްސަލާގެ ތުހުމަތު ކުރެވޭ މީހާ ނުވަތަ މުއްތަހަމް މުރާޖާ ކޮށްދިނުމަށް އެދި ހުށަހެޅުމުގަ އެއްވެސް ތަފާތެއް އޮންނާނެތޯ؟ އޭގަ ފަނޑިޔާރު ބަލާ ވަޒަން ކުރަން ޖެހޭ ކަންކަމުގަ. ޝުކުރިއްޔާ ފަނޑިޔާރު. ނޯންނާނެ ކަމަށް މި ދެކެނީ. އެއީ ޕްރޮސިކިއުޝަނުން މި އެދެނީ މި މުޖުތަމަޢު ސަލާމަތަށް ނުރައްކާ ނުވާނެ ކަމަށް. ނޯންނަ ކަމަށް ވަންޏާ އޭގަ އެބަ ތަފާތެއް އާދޭތޯ މި ދެންނެވި އެ ހުށަހަޅާ ފަރާތުގެ ގޮތުން؟ އާދެ. މި ހުށަހަޅާ ފަރާތުގެ ގޮތުން އެއީ މި މިސާލަކަށް ބަންދުގަ ހުރި މީހާ ޕްރޮސިކިއުޝަނުން އެއްބަސް ނުވަނީ ބަންދުގަ ހުރި މީހާގެ ފަރާތުން މި އެދެނީ އޭނަ ބަންދަށް ލުއިގޮތެއް ހޯދަދޭން. އެހެންކަމަށް ވާނަމަ އޭނަގެ ފަރާތުން އެދޭ އެދުމުގަ މި ބާތިލް ކުރާކަށް އެދުން އެކަންޏެއް ނޫން ހިމެނޭނީކީ. ޝަރުތަކާއެކު ބަންދުން ދޫކޮށްލުމަށް އެދި ހުށަހެޅުން ވެސް ހުރިދާނެ. އެނޫން ގޮތެއް ވެސް ހިމެނިދާނެ. އެހެންނަމަވެސް ޕްރޮސިކިއުޝަނުން އެދޭ ގޮތަކީ ކުރިން އޭނަ ބަންދު ކުރުމަށް ނިންމާފަ ނިންމެވުން ޕްރޮސިކިއުޓާ ޖެނެރަލަށް ކަނޑައަޅާފައި މަސްއޫލިއްޔަތު ތެރޭގަ ވަޒަން ކުރުމަށް ފަހުގަ ފަނޑިޔާރު ތި ވިދާޅުވި އަޅުގަނޑަށް ދެ ގޮތަކަށް އަޅުމެން މި ދެން އަޅުގަނޑަށް މުރާޖާ ދެންނެވުނަސް އޭގެ ނަތީޖާއަކީ ބާތިލް ކުރުން. ބާތިލް ކުރަން އެދި ހުށަހެޅުމަކާ މީހަކު ބަންދު މުރާޖާ ކުރަން އެދި ހުށަހަޅާ ހުށަހެޅުމާގެ ތަފާތު ދެ ގޮތެއް ދެ ނަތީޖާއެއް. އެހެންކަމަށް ވާތީ މި ގާނޫނުން މި ކޮށްދޭ ކަމަކީ އެފަދައިން ވެސް ހުށަހެޅޭނެ ފުރުސަތެއް ނެތި. ދެން އަނެއްކަމަކީ މި ބަންދުގަ މިގޮތަށް ބަހައްޓާ މީހުންނަށް ޗުއްޓީ ދޭ އުސޫލުން 60 ދުވަހަށް ކުރީގެ އަމުރު ސަސްޕެންޑް ކޮށްފަ ވަކި ކަހަލަ ޝަރުތުތަކާ އެކީގަ މި ދޫކުރާ ދޫކުރުން މީ މިފަދަ މައްސަލަތަކުގަ ވަކިން ހާއްސަކޮށް މި ގާނޫނު މި އޮތް ގޮތުން ކުރެވިދާނެ ކަމެއް ކަމަށް ދައުލަތަށް ގަބޫލު ކުރެވޭތޯ އަދި ނުކުރެވޭ ކަމެއް ކަމަށް ވާނަމަ ކީއްވެތޯ އެއީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ކުރީގަ އަޅުގަނޑު ދެންނެވި ގޮތަށް 26 ވަނަ މާއްދާ އެކީ އެކަށް ކިޔާއިރުގަ މިގޮތަށް ޝަރުތުތަކާއެކުވެސް ބަންދުން ދޫކުރެވޭނެ ހަމައެއް ނެތް. އަދި މި ފަނޑިޔާރުގެ އަމިއްލަ އިސްނެގުމަށް ލިބިފައިވާ ހެކި ގަރީނާއެއް ވަޒަން ކުރުމަށްފަހުގަ ބަންދުން ދޫކުރެވޭނެ ހަމައެއްވެސް ނެތް. މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ކުރި ސުވާލުތަކާ ގުޅިގެން ދައުލަތުން އެ ދެއްވި ޖަވާބާ ގުޅޭ ގޮތުން ކަމެއް ފާހަގަކުރައްވަން އޮތްނަމަ ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ވަރަށް ކުރުކޮށް އަޅުގަނޑު ގެންދާނަން. އިއްޒަތްތެރި ފަނޑިޔާރު ފުރަތަމަ ވިދާޅުވި ވާހަކަފުޅު މި މުރާޖާ ކުރުން. މިސާލަކަށް ބަންދުގަ ހުރި ފަރާތުން އެދުނީ އޭނަ ބަންދުން ދޫކޮށްލަން ކަމުގަ ވީ ނަމަވެސް، އެ އެދެވޭ އެދުމަކީ ހަގީގަތުގަ މުރާޖާ ކޮށްދޭށޭ، ރިވިއު ކޮށްދޭށޭ. އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ 60 ވަނަ މާއްދާގަ ވާވުގަ ބަޔާންކޮށްފައި އޮތީ ވަކި ރިވިއު މެކޭނިޒަމެއްގެ ވާހަކައެއް. އެއީ ވަކި ނިޒާމެއް ކަނޑައެޅި މާއްދާއެކޭ. ބަންދުގަ ހުރި މީހަކު ބަންދުން ދޫކޮށްލާނަމަ ކޯޓުން ކުރާނެ ކަމަކީ އޭނަ ބަންދު ކުރި ކުރުން މުރާޖާ ކުރުން. އެއީ އެ ނިޒާމުގެ ދަށުން ކަމުގަ ވިޔަސް އެނޫން ގޮތަކަށް ކަމުގަ ވީ ނަމަވެސް. އެހެންމަ މުރާޖާ ކުރުން އެއީ މި ހުރިހާ ހާލަތެއްގަ ޚާއްޞަ ބަހަކަށް ވަނީކީ ނޫން. އާންމު ބަހެއް ބަހަކީ. ޚާއްޞަ ވަނީ ގާނޫނުގެ 60 ވަނަ މާއްދާގެ ވާވުގެ ދަށުން ހިންގާ މެކޭނިޒަމްގެ ތެރެއިން އެކަން ކުރީމަ. ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނުން އިސްތިސްނާކޮށްފަ އޮތީ އެ މެކޭނިޒަމް ނުހިނގާނެ ވާހަކަ. ދެން އިއްޒަތްތެރި ފަނޑިޔާރު ދެވަނަ ވިދާޅުވި ވާހަކަ މި ޗުއްޓީ ދޭ އުސޫލުން، އެ ވާހަކަ، އެކަން އަޅުގަނޑަށް ހީވަނީ ހިނގާފައި އޮތީ، އަޅުގަނޑަށް ހީވަނީކީ ނޫން، ފެންނަނީ ހިނގާފައި އޮތީ، ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 66 ވަނަ މާއްދާގެ 11 ވަނަ ނަންބަރު ށަވިޔަނީގެ. 11 ވަނަ ނަންބަރުގަ ބަޔާންކުރަނީ ތައުލީމު ހާސިލު ކުރުމަށް ނުވަތަ ވަޒީފާ އަދާ، އެއީ ޝަރުތު ކުރުމާ ގުޅޭ މާއްދާ. އެނޫން ވަޒީފާ އަދާ ކުރުމަށްޓަކާ ނުވަތަ އެނޫން ވެސް އެހެން ބޭނުމެއްގަ ދޫކުރުމަށްފަހު، ކަނޑައަޅާ ވަކި ވަގުތަކަށް ކަނޑައަޅާފަ ވަކި ތަނަކަށް ބަންދުގަ ހުރުމަށް އެނބުރި އައުމަށް ޝަރުތު ކުރެވިދާނެ. މި މައްސަލާގަ މީނާ ބަންދުން ދޫކޮށްލިއިރުގަ ފަނޑިޔާރު ވިދާޅުވެފަ އެބައޮތް، މީނާ ބަންދުގަ ބެހެއްޓުމުގެ ބަދަލުގަ އެކީ މުޖުތަމަޢަށް ދޫކުރުމުގެ ބަދަލުގަ ކަމާބެހޭ އިދާރާތަކުން މޮނިޓާކޮށް، މީނާގެ އުޅުން މޮނިޓާ ކުރުމަށް ފުރުސަތު ދިނުމަކީ އެއީ އެންމެ މަސްލަހަތު ހުރި ގޮތެއް. އެހެންވީމަ، އެ ގާނޫނުގަ ބުނެފައި އެއޮތް އެނޫން ވެސް އެހެން ބޭނުމެއްގަ ފަނޑިޔާރުގެ ބޭނުންފުޅަކީ މީނާ ބަންދުގަ މީނާގެ މައްޗަށް ހުރި ހެކިތަކުގެ މިންވަރު ވަރަށް ދަށްވެއްޖެ. އެހެންވީމަ މީނަ އިތުރަށް ބަންދުގަ ބަހައްޓާނީތޯ ނޫނީ މުޖުތަމަޢަށް ދޫކޮށް، ދޫކުރި ކަމުގަ ވީނަމަވެސް އަދިވެސް މީނަގެ މައްސަލަ އެބަ ހިނގަމުންދޭ. އެހެންވީމަ އެ މުއްދަތުގަ މީނަ އުޅޭ ނޫޅޭ ގޮތްވެސް އެބަ ބެލެންޖެހޭ. މި ހުރިހާ ގައިދުތަކަކާ އެކީގަ ދޫކޮށްލުން، އެ ދޫކޮށްލާ ދޫކޮށްލުން ފޯލް ވަނީ 66 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 11 ވަނަ ނަންބަރުގެ ދަށަށް. އެހެންވީމަ އެއީ މި މައްސަލާގަ ނޫނަސް މިނޫން މައްސަލަތަކުގަ ހަމަ އަމަލުކުރާ ގޮތެއް. އެ ގޮތަށް އެބަހުރި އެކި މައްސަލަތަކުގަ ކްރިމިނަލް ކޯޓުން އަމަލުކޮށްފަ. އެއީ މިދެންނެވި މާއްދާގެ ދަށުން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް ދެންމެ ވިދާޅުވެއްޖެ މީ ބަންދު މި 60 ވަނަ މާއްދާގެ ދަށުން އެ އޮންނަ ބަންދު މެކޭނިޒަމްގެ އުސޫލުން ހިނގާ ބަންދު މުރާޖާ ކުރުމުގެ މެކޭނިޒަމެއް ނޫނޭ. ދެން ކޮން މެކޭނިޒަމެއްތޯ މީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ ކުރިން ވެސް، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނު ވުޖޫދުވުމުގެ ކުރިން ވެސް މީހުން ބަންދުކުރުމާ ބަންދުން ދޫކުރުމަކީ އެއްކަމެއް. ޖިނާއީ އިޖުރާއަތު ގާނޫނަށް 60 ވަނަ މާއްދާގެ ވާވު އިތުރު ކުރުމުގެ ކުރިން ވެސް ބަންދު މުރާޖާ ކުރުމަކީ ވެސް އެއްކަމެއް. މުރާޖާ ކުރުން ގަވާއިދަކަށް ފެއްތުން އެއީ 60 ވަނަ މާއްދާއިން ކުރި ކަމަކީ. 60 ވަނަ މާއްދާގެ ވާވުން ކުރި ކަމަކީ. އެހެންވީމަ ތި ވިދާޅުވަނީ އޭގެ ކުރިން ވެސް މި 60 ވަނަ މާއްދާގެ ވާވު އައުމުގެ ކުރިން ވެސް މައްސަލައިގަ ދައުވާ ލިބުނު ފަރާތް ވަކި ހާލަތެއް މެދުވެރިވެ، ވަކި ސަބަބުތަކެއް ޝަރީއަތަށް ހުށަހެޅީމާ، ޝަރީއަތުން އެ ސަބަބުތަކަށް ރިއާޔަތްކޮށްފަ އެމީހާ ބަންދުން ދޫކޮށްލޭތޯ؟ އާދެ. ހަމަ ސިޓީއަކުން ދެންނެވީމަ. ހަމަ ސިޓީއަކުން އަދި މި އިޖުރާއަތު ކަނޑައެޅިގެން އައިމަ ވަކި އިޖުރާއަތުތަކެއްގެ ތެރެއަށް ފެތިގެން ދިޔައީ. އޭގެ ކުރިން އެންމެ ޠަބީޢީ ގޮތަކީ އޭނަ ޝަރީއަތުގެ މަޖިލީހަށް ހާޒިރު ކުރެވުނީމާ، އޭނަ ޝަރީއަތުގެ މަޖިލީހުގަ ރޯނެ. އިއްޒަތްތެރި ފަނޑިޔާރު ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ތިމަންނަ ބަންދުގަ ޝަރީއަތެއް ނުހިނގޭ، ހެކިވެސް މިހިރީ މިހެން ނޫންހޭ. ދެން ފަނޑިޔާރު އެ މައްސަލައިގެ އޭނަގެ ބަންދު މުރާޖާކޮށް، އޭނަގެ ބަންދާމެދު ގޮތެއް ނިންމާނެ. އަދި ނެތޭ ދޫކުރެވޭކަށް ނޫނީ ދޫކޮށްލަނީއޭ. އެހެންމަ އެ ނިޒާމު އެ ގާނޫނުން ކުރިކަމަކީ އެއީ ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމަކަށް ހެދީ. އެހެންމަ ބަންދު މުރާޖާ ކުރާ ކޮންމެ ފަހަރެއް މީ މި ނިޒާމުގެ ތެރެއަށް ވަދެގެން ދާނެ ފަހަރެއް ނޫނޭ. ޓެރަރިޒަމް ގާނޫނުގަ މި ބަޔާން ކުރި ވާހަކަޔަކީ، އެ ގާނޫނުގެ ދަށުން ތުހުމަތު ކުރެވިގެން ގެނައި ބައެއް ވީމާ، އަދި ލުއި މިންގަނޑުތަކަކުން ބަންދު ކުރެވުނީމާ، 30 ދުވަހުން 30 ދުވަހުން އޭނާގެ ބަންދު މުރާޖާ ކުރާނެ ކަމެއް ނެތޭ. އެ ނިޒާމުން އިސްތިސްނާއެއް ދިނީ. އެކީ އެކަށް ޝަރީއަތް ނިމެންދެން ހަމަ ކޮންމެހެން ވެސް އޭނާ ހުންނަން ޖެހެނީ ޕީޖީން އެއްޗެއް ވިދާޅުނުވާ ހިނދަކު ބަންދުގައި. އެހެން ކަނޑައެޅީ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މިހާރު މި ގާނޫނުގަ ބަޔާންކޮށްފަ އެބައޮތް ދެއްތޯ މި ބަންދުގަ ބެހެއްޓިދާނެ ގޮތްތައް؟ އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު. ދެން ގާނޫނުން އޭނަ މިސާލަކަށް މި ރިވިއު ކޮށްފަ ދޫކޮށްލެވޭނެ ކަމަށް މި ކޮންޓެމްޕްލޭޓް ކޮށްފަ އޮތް ނަމަހީ، އެފަދަ ހާލަތްތައް ވެސް ބަޔާންކޮށްފަ އޮންނާނެ ނޫންތޯ؟ އެކަހަލަ އެއްވެސް އެގޮތަށް ދަލާލަތު ކުރާ އެއްވެސް ކަމެއް އެބައޮތްތޯ މި ގާނޫނުގަ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އޭނާ ބަންދުން ދޫކޮށްލުމަށް ގުޅޭ ގޮތުން ބަލާނީ އޭނާ ބަންދު ކުރުމަށް ބާރުދޭ ގޮތަށް ހުރި މާއްދާތައް. އެ މާއްދާތަކަށް ބަލާއިރުގަ އެ މާއްދާތަކުގަ ވެސް ބަޔާންކޮށްފަ އޮތީ، ކުށްކުރެވޭ މިންވަރަށް އެކަށީގެންވާ ހެކި ލިބިފައިވާ ކަމަށް ވާނަމަ، އޭނާ ހުންނަންވާނީ ބަންދުގައި. އޭނާގެ ސަބަބުން މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ވެދާނެ ކަމުގެ އިޙްތިމާލު ބޮޑު ނަމަ، އޭނާ ހުންނަންވާނީ ބަންދުގައި. މި ހުރިހާ ނަމައެއްގެ މައްޗަށް އޭނާ ބަންދުގަ ހުންނަނީ. އެ ނަމަތައް އަނެއް ކޮޅަށް ބަދަލުވީ. ފަނޑިޔާރު ބެއްލެވިއިރުގަ މިހާރު އޮތީ އެ ހާލަތެއް ނޫން. މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރުމުގެ ގާނޫނުގަ ބުނެފަ އޮތީ، ގާނޫނެއްގަ ވަކި ވާހަކައެއް ބުނެފަ އޮތްނަމަ، އޭގެ އިދިކޮޅު މާނަ އޭގެން ނެގޭނެ. ވައްކަމެއް ކުރުމުގެ ބާރު ހަމައެކަނި ވަކި މީހަކަށް ދީފަ އޮތްކަމުގަ ވާނަމަ، އެއީ އެނޫން މީހަކަށް ލިބޭ ބާރެއް ނޫން. ވަކި ކަމެއްގެ ވާހަކަ ގާނޫނުގަ ކަނޑައެޅިގެން ބަޔާންކޮށްފި ކަމަށް ވާނަމަ، އެނޫން ތަކެއްޗާ އެނޫން އެއްޗިއްސަށް އެ އުސޫލު ނުހިނގަނީ ކަމުގަ ބަލަންވާނެ. އެހެންމަ ގާނޫނުގަ އޮންނަ އިބާރާތުން އޭގެ އިދިކޮޅު މާނަ ނެގުމަކީ މާނަކުރުމުގެ ހަމަތަކުގެ އާންމު އުސޫލެއް. މި މާއްދާގެ ދަށުން އޭނަ ބަންދު ކުރެވޭނެ، ތެދެއް ފަނޑިޔާރު ތި ވިދާޅުވިހެން، އޭނަ ބަންދު ކުރެވޭނެ އުސޫލުތައް ގާނޫނުގަ ބަޔާންކޮށްފަ ހުރި. އެކަމަކު އެ ހާލަތުތައް ނެތްކަމުގަ ވާނަމަ، ދެން އޮތްގޮތަށް ހަމަ އެ މާއްދާގެ އިދިކޮޅު މާނަ އޭގެން ނެގެން އެބަޖެހޭ. އެއީ އޭނަ ބަންދުގަ ބަހައްޓައިގެން ވާނެ ހާލަތެއް ނޫން، އެހެން އެ ހާލަތުތައް އެހެން އޮތްކަމުގަ ވާނަމަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލައަށް އަޅުމެން ކަނޑައެޅި ވަގުތު ވެސް ހަމަވެއްޖެ. އެހެން ޕްރޮގްރާމެއް ވެސް އެބަ އިންނަމެސް. މީގަ މި އެންމެ ނުކުތާއެއް ދެއްތޯ މި އޮތީ ދައުލަތުން އިސްތިއުނާފް ކޮށްފަ ވެސް. އަނެއްހެން ބަންދުން ދޫކޮށްލި ސަބަބުތަކާ ގުޅޭ ގޮތުން ވެސް ނެތް. ހަމައެކަނި މި އެންމެ ނުކުތާއެއްގެ އަނެއް މި ދުސްތޫރީ ގޮތުން ބަހުސް ކުރެވޭ ނުކުތާއެއް އަނެއްހެން ބުނަންޏާ މި އޮތީ. ވަރަށް ކުޑަ ވަގުތުކޮޅެއް އަޅުގަނޑު އަރުވާނަން ތަކުރާރު ނުވާ ގޮތަށް ވީހާވެސް ކުރުކޮށް ފަހު ފުރުސަތު އަރުވަން އިނގޭތޯ ދައުލަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ވަރަށް ގިނަ ބަހުސް ކުރެވިގެން ދިޔައިމަ އަޅުގަނޑު އިތުރު ވާހަކަ ދައްކާކަށް ނެތް. އެހެންކަމުން އަޅުގަނޑު އެދެނީ އަޅުގަނޑުގެ ފޯމުގަ އެދިފައިވާ ގޮތަށް މައްސަލަ ނިންމައިދެއްވުމަށް ކަމުގަ ދަންނަވަން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ފަހު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުން ވެސް ވިދާޅުވި ގޮތުން މި މައްސަލައިގެ ޖަވާބުގަޔާ އަދި ފަނޑިޔާރުންގެ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގަ ހަމަ މައިގަނޑު ގޮތެއްގަ ހުރިހާ ވާހަކައެއް އަޅުގަނޑުމެންނަށް ތަފްސީލުކޮށް ދެންނެވިއްޖެ. އަޅުގަނޑު ވެސް އެދެނީ މި މައްސަލައިގަ ކްރިމިނަލް ކޯޓުން ހޫދު މުހައްމަދު ޒާހިރު ބަންދުން ދޫކޮށްލުމަށް ނިންމާފަ ނިންމުމަށް ބަދަލެއް ގެންނާނެ ތަނެއް ނެތްކަމަށް ކަނޑައަޅުއްވާ މައްސަލަ ނިންމަވައިދެއްވުމަށް. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި މައްސަލާގެ އަޑުއެހުން ނިމުނީ. ދެން މި މައްސަލަ ނިމުމަށްޓަކާ އަޅުގަނޑުމެން ޝެޑިއުލް ކޮށްލާނަން. ޝަރީއަތުގެ މަޖިލިސް މި ހިސާބުން ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.